สุโล ปุสะ ปุพะ อะสังวิสุโล ปุสะ ปุพะ อะสังวิสุโล ปุสะ ปุพะ ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการแด่พระอริยสังฆเจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดียามค่ำคืน มายังอุบาสกอุบาสิกา นักศีลนักบุญ ผู้ใคร่ในธรรมทั้งหลาย คืนวันนี้เป๋นคืนวันจันทร์ คืนวันจันทร์ ทุกๆ คืนวันจันทร์ เวลา 2 ทุ่มโดยประมาณ หมุนคลื่นมาทางนี้ ที่สถานีวิทยุแห่งนี้ ทุกๆ คืน โดยเฉพาะคืนวันจันทร์ ท่านทั้งหลายจะได้รับฟังคติธรรมประจำรายการ แบ่งปันคาถาตี้เป๋นหัวใจ๋ของพุทธคุณ ในบทต่างๆ มาแบ่งมาปันกั๋น ตางสถานีวิทยุแห่งนี้ เปื้อจะหื้อได้เอาไปท่องจ๋ำ แล้วก็นำไปเป๋นบทเจริญเมตตาภาวนา ทุกค่ำทุกเจ๊า ทุกสถานที่ ทุกโอกาส ทุกเวลา ถ้าท่องไว้ได้มันก็ดี ก็เหมือนกับก๋านมีสตางค์แหละ มีเงินมีทอง มันจะมีในธนาคารหรือมีในกระเป๋า มันก็มีความอุ่นใจ๋เหมือนกั๋น ยกเว้นตี้มีตี้เขายืมไป อันนี้นี่บ้านักแก่พ่อง เออ บ่เป๋นสุขโฮ้ย เนาะ ได้ยินเขามาบ่นหื้อฟังหลายคนนะ สตางค์มีก็เขามายืมไป มันบ่เหมือนกับตี้มันมีอยู่ในกระเป๋าเฮา และบ่เหมือนกับตี้มันมีอยู่ในธนาคาร ในสมุดบัญชีของเฮา ถึงบ่เป๋นเงินสด บ่ได้นับเป๋นแผ่น เป๋นบาท เป๋นบาท แต่ก็หันตั๋วเลข มันก็จื้นใจ๋ เป๋นใบ เป๋นใบก็จื้นใจ๋ เออ ได้นับเป๋น แต่อันตี้มัน เป๋นใบ ตี้เขายืมไปแล้วนี่บ้า จ่อยไว้ แต่อันตี้มัน ไว้อะเนาะ ตี้เขายืมไปแล้วนี่บ้า จะได้ หุ บ่ได้หุ เออ กั๋นเฮาถามไปทวงไป ก็ เออ เป๋นหน้านิ้วคิ้วขมวด ได้ยินเขาว่ามา ก็ถ้าจะทำนองนั้น คาถาพุทธคุณก็เหมือนกั๋น มีไว้เพื่อความอุ่นใจ๋ ท่องไว้เต๊อะ เปิ้นว่าพุทธคุณนี่มีอานิสงส์มากมาย เหลือตี้จะคณนาอ่านนับได้ ใจ๊ได้สารพัดปันจ่อง ป้องกั๋นภัย ป้องกั๋นอันตราย เป๋นคาถาตี้คนโบราณอาจ๋ารย์เปิ้นก้อนไก้เอามา หื้อเฮาตังหลาย ลูกๆ หลานๆ อนุชนคนมะลูน ได้ท่องได้เฮียนเอาไว้ ตุ๊ลุงก็ได้ปั๋นไปหลายบทเนาะ ส่วนมากก็เป๋นพุทธคุณ อะสังวิสุโลปุสะภุพะ เก้ากำ เปิ้นว่านวหรคุณตังเก้า อะสังวิสุโลปุสะภุพะ ท่องไว้เน่อ ใก้จะต๋ายเลย แฮงบ่มีหยังกึ๊ดใจ๋ได้ก็ท่องอันเนี้ย อย่างน้อยๆ ก็ปิดประตู๋อบายยภูมิตังสี่ ปิดได้แน่ แต่ถ้าท่องแล้วก็เอาไปภาวนาตวยนะ ก่อนจะหลับจะนอนก็ท่องหื้อมันได้ ท่องหื้อมันขึ้นใจ๋ ต้อมจิตต้อมใจ๋ มันจะกึ๊ดไปอย่างอื่น บ่ต้าฟั่งกึ๊ดเตื้อ เดี๋ยวก่อน เดี๋ยวก่อน ขอแม่อุ๊ยได้ท่องคาถานี่หื้อกำก่อน ท่องไป อะสังวิสุโลปุสะภุพะ อีกก็ได้ หรือว่าตี้เกยแจกไปอะเนาะ พามานาอุกะสะนะทุเอ อันนี้ก็ได้ นะ นี่เป๋นคาถาชนะมาร พระพุทธเจ้าได้รับชัยชนะครั้งยิ่งใหญ่แปดประก๋าน ได้รับชัยชนะพญามารตี้ปื้นต้นไม้สะหลีมหาโพธิ์ พระพุทธองค์เองเราก็บ่มีใจ๋เบามั่นเตี้ยง พระพุทธเจ้าเสี่ยงต๋ามบุญ เสี่ยงเถิงบุญ ต๋ามตี้ปารมีคุณอันต๋นต้านได้สร้าง บ่อาจอ้างคณนา จึงยกมือขวา กวาดจี้ว่าวาดสัญญา ว่า ข้าหื้อตานแล้วมาเป๋นนักหนาป้าป้าน ก๋านให้ทานของข้าหยาดน้ำลงเหนือหน้าแผ่นดิน มีแม่นางธรณีเป๋นสักขีพยาน ยามนั้นหนา ยามนั้นนาเลย แม่นางธรณีก็อดบ่ได้ ผุดจากผืนแผ่นดินขึ้นมา รูดมวยผมออกมาว่าพระมหาโพธิสัตว์ได้กิ๋นตานหยาดน้ำนับครั้งไม่ถ้วน แต่ละครั้งข้าเก็บไว้ในมวยผมของข้านี่ แม่นางธรณีว่า แล้วก็เอามาหูดลง หูดลง จ๋นกระทั่งก๋ายเป๋นแม่น้ำไหลถมทุท่วมถากฝูงหมู่มารได้พากกระจัดกระจาย นี่ได้รับชัยชนะพญามาร อันนี้พา มานาอุกะสะนะทุเอ อันนี้ก็เป๋นคาถา ท่องไว้ก็จะได้รับชัยชนะ ปราบแป้สิงสารสัตว์ ตลอดจ๋นเถิงศัตรู๋ กู้กรรมกู้เวรตังหลาย ตี้อาฆาตมาดร้าย จองล้างจองผลาญกั๋นมาเมินหลายภพหลายชาติ พอจะมาเยียะมาหยังหื้อ มาปะใส่คาถาบทนี้ตี้เฮาท่องไว้ ละไว้หั้นก่อน วันหน้าถ้ามันลืมก่อน เฮาจะเข้าหามัน ถ้ามันมีคาถานี่เฮาบ่ไปเตื้ออะ เฮาบ่เยียะหยังหื้อมันเตื้อ เยียะบ่ได้ อันนี้ว่าเอาคนเดียวเน่อ ขอบคุณสถานีวิทยุทุกตี้ทุกแห่งตี้ฮับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา นำมาเป๋นเพื่อนคนหลับเดิก ในทุกๆ คืนวันจันทร์ บริหารเวลาโดยอาตมาภาพ พระครูปฏิภาณธรรมทิน ซึ่งมีฉายานามต๋ามความเปิงใจ๋ของกลุ่มคลื่นสีขาว ให้ชื่อว่าตุ๊ลุงดอย นะ ตุ๊ลุงดอย ตุ๊ลุงดอย เปิ้นอยู่ดอย ตี้จริงก็อยู่ดอยหลายต๋นเหมือนกั๋นนะเนาะ ตุ๊ลุงยองก็อยู่ดอย เออ หลายๆ ตุ๊ลุงอะอยู่ดอยนะ บางต๋นก็อยู่ก๋างต้ง เออ แต่ตุ๊ลุงดอยนี่อยู่ดอย ดอยบ่สูงสักเต้าใด รถยนต์ขึ้นได้ รถเครื่องขึ้นได้ รถถีบขึ้นได้ ตะวันซืน ก่อนซืนนี่รถบัสสองจั๊นขึ้นมา ปอดโธ่ อัด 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 ซ้ำมาเมื่อคืนน่ะซ้ำ ใจ๋ปอบ่ดิบบ่ดี กั๋วมันจะเข้ามาบ่ได้ แต่คนขับมันสปอร์ต โอ้ย ใจ๋เถิง มาจ๋นได้ ตะวาวันซืนนี่ เขาเอารถลากปูนลากทรายเนี่ย ตี้ทำถนนคันใหญ่ๆ นั่นน่ะ เออ ใส่ปูนคันใหญ่ๆ ขึ้นมา เอามาเจิมเขาก้อย ขอตุ๊ลุงเจิมหื้อหน่อยอี้วะ โธ่ ขึ้นไปบนรถปู้นน่ะกะ เอากระถาเข้าใส่ เอายันต์เข้าใส่ เอาฝ้ายสวดมนต์เข้าไปผูกไว้ ต๋ามความเจื้อของเขาอะ เยียะไป เขาเจื้อก็ฉลองศรัทธาเขาแหะ เขาบ่จวนไปกิ๋นเหล้ากิ๋นยาก็ดีล้ำไป ไปหมดอะ เยียะหมดอะ นี่นะ เออ ตี้มันบ่ผิดศีลผิดธรรม บ่ผิดจารีตฮีตฮอย เยียะได้ก็ทำไป เพื่อก๋านเสริมก๋ำลังใจ๋ อย่างน้อยๆ ก็มีความมั่นใจ๋ในตางความอยู่รอดปลอดภัยเนาะ เออ วันก่อนนั้น ว่ารถบัส รถบัสสองจั๊นนะ ตี้ว่านั่นนะ ก่อนเขาจะปิ๊กไป ตุ๊ลุงก็เอายันต์ติดไว้ เออ เอายันต์ไปติดไว้หน้ารถ แล้วก็เอาหื้อคนขับโชเฟอร์ไปแถมสองแผ่น เอา อันนี้เอาไปติดรถตี้บ้านเน่อ ปอดโธ่ ญาติโยมตังหลาย พอรถออกจากวัดไปได้สัก 20 กว่ากิโลนี่กะ รถบัสคันนั้น มันแซงกั๋นตึงรถเทรลเลอร์ตี้มันมีพ่วงอะ มีพ่วงใหญ่ๆ นั่นน่ะ แซงกั๋นตางแคบ ตางแคบ ตางกีดก็จะได้หมู่ ชิดกั๋นไปหน้อยเดียวกะ โปดโถ รถคันตี้ตุ๊ลุงติดยันต์หื้อนั่น เอากระจกสองหลังอะ ไปเบียดกระจกสองหลัง มันก็หักออกมา กระจกสองหลังหักไป โต้ เขาดีอกดีใจ๋ว่ะ เนี่ย ถ้าตุ๊ลุงบ่ติดยันต์หื้อ บ่ฮู้ถ้าจะเต๋มหน้าอาดลาดตะก้าเอี้ย มันจั้งอย่างอี้กะ นะ แล้วก็จะเยียะหื้อเขาย่ามนี่ เออ แต่ก็เมื่อเขาไปเถิงตี้เถิงตาง เขาก็ โอ้ ขอบคุณขอบใจ๋ ถ้าบ่มียันต์ตุ๊ลุงนี่บ่ฮู้ไหนเน่อนะ คนโดยสารมี 40 50 ป๋าย อู้หื้อฟัง บ่ใจ้อวดตั๋ว เจื้อก็จ้าง บ่เจื้อก็จ้าง เจื้อก็จ้าง บ่เจื้อก็จ้างหยัง อู้หื้อฟังบ่ดาย เขาเล่ามา เฮาก็เล่าต่อ ขอบคุณเน่อ เจ้าของสถานีวิทยุคลื่นสีขาว ตี้เวียงป่าเป้าคืนวันนี้สามสี่สถานี บางสถานีก็พร้อมละ แต่ส่วนมากก็พร้อมละ เอ๊ะเต๊อะ 9 โมงป๋ายแล้ว 9 โมง 20 ป๋ายแล้วนี่เนาะ มีสถานีดอยหมอกเรดิโอ อันนี้ประจ๋ำทุกวันเนาะ สถานีคนฟ้าเดียวกั๋น อันนี้ก็ทุกวันเสาร์วันจันทร์ บางเสาร์เขาก็ลืมไปแหะ บ่ได้ว่าสักกำ บางเสาร์ก็บ่ลืม บางวันจันทร์ก็อาจจะลืม บางวันจันทร์ก็อาจจะบ่ลืม แต่ส่วนมากถ้าคืนวันจันทร์นะบ่ค่อยลืม เพราะว่าตี้เปิ้นลืมนั่นเพราะอะหยัง เปิ้นจะตั้งหลักเป๋นเก๋ณฑ์ไว้ก็บ่ได้แถมเมาะ เพราะเฮาเนี่ยบางเตื้อมันก็บ่แน่นอน อย่างคืนวันจันทร์ต้นเดือนเนี่ยเนาะ ถ้าเฮาบ่ได้บอกหื้อเปิ้น ถ้าเป๋นตัดอัตโนมัติมันก็ส่ง ส่ง ส่งอยู่หั้นน่ะกะ เพราะเปิ้นบ่ได้ฮับจากคลื่นสีขาวโดยตรงอะ เปิ้นฮับจากวัดพระธาตุม่อนจอมผ่อเนี่ย ฮับจากสถานีออนไลน์ อย่างบางเสาร์ก็บ่ได้ออก เพราะว่ารายก๋านต้นเดือนนี่ วันจันทร์กับวันเสาร์นี่ ถ้าเป๋นต้นเดือนนี่ สถานีม่อนจอมผ่อนี่จะปิด บ่ได้ยิน ก็ถ้าบ่ได้แจ้งหื้อตางสถานีเปิ้นฮู้ มันก็จะส่ง ส่ง ส่งอยู่หั้นเนาะ แต่ถ้าได้แจ้งหื้อเปิ้นฮู้แหะ เปิ้นก็เข้าสู่รายก๋านปกติของตางสถานีเปิ้น อันนี้ก็สำหรับ 99.75 และอีกสถานีนึ่ง แม่ขะจานโมเดิร์นนะ แม่ขะจานโมเดิร์นนี่สองสถานีกั๋นนะ สองความถี่ สถานีความถี่ อะหยัง 94.50 เมกะเฮิรตซ์เนาะ 94.50 เมกะเฮิรตซ์ อันนี้สถานีนึ่ง แล้วก็อีกคลื่นนึ่งก็คือคลื่น 101 ก็ว่า เออ 107 เนาะ 107 107 ได้กะเนาะ สถานี 107 ตี้แม่ขะจานโมเดิร์นเหมือนกั๋น นี่ก็ขออนุโมทนาเน่อ เจ้าของสถานีทุกตี้ทุกแห่ง ทุกสถานี ตะกี้ได้ยินข่าวมาว่าตาง 106 นี่จะเป๋น 106 ตี้ไหน 106 เมืองปานก็ว่า 106 คงจะเป๋น 106 เมืองปานน่ะเนาะ สถานีแจ้ซ้อนเมืองปาน ตะกี้แจ้งมาว่าสถานีดักปิ้งตุ๊ลุงนี่นะ มาเดี๋ยวถ้าจะดังอะเนาะ คงบ่ใจ้ 106 ในตั๋วเมืองลำปางแน่นอน อันนั้นนี่เปิ้นมีรายก๋านของเปิ้นอยู่แล้ว เมื่อคืน ถ้าเมื่อเจ๊านี่ก็จะฮับสัญญาณของคลื่นสีขาวอยู่ เมื่อคืนเป๋นบางคืนก็ฮับคลื่นสีขาว บางคืนก็รายก๋านประจ๋ำของเปิ้นมีอยู่แล้ว แล้วก็สถานีท้องถิ่นทั่วไป มีตั้งแต่เมืองแป้ เมืองน่าน พะเยา แม่ใจ เมืองจุน เมืองฝาง เมืองฝาง ตี้ไหนแถม แม่อายเนาะ แล้วก็ไปตางเจียงใหม่ ตางเจียงใหม่ ตางลำปูน อาจจะพดไปเถิงแม่ฮ่องสอน เออ แม่ฮ่องสอนอะหยังก็ โอ้ ลืมไปแล้ว เอา ขอบคุณมากๆ ก็แล้วกั๋นเน่อ เจ้าของสถานีทุกตี้ทุกแห่ง ตี้ได้ฮับสัญญาณจากคลื่นสีขาว เพื่อไปเป๋นเพื่อนคนหลับเดิ็กหื้อแก่ คนเฒ่าคนแก่ คนหนุ่มคนก๋ำ ผู้มีบุญตังหลาย ได้ยินได้ฟังกั๋น ก็มีวิทยุนี่แหละเป๋นเพื่อนเนาะ ถ้าจะไปเปิดโทรทัศน์ผ่อหนังผ่อละคร มันก็ไปเหมือนกับว่าไปกิ๋นอาหารตี้มันบูดๆ เน่าๆ เข้ามาสะสมไว้ในสมองในจิตใต้สำนึก บ่าเดี่ยวนี้ในขณะนี้มันอาจจะบ่แสดงอาก๋านหยังออกมา ในขณะตี้เฮาผ่อ เฮากอย เฮาอยู่รื่นเริงอยู่เนี่ย เฮาโขด เฮาเกลียด เฮามีจิตใจ๋ตี้บ่เปิงอกบ่เปิงใจ๋กับบทบาทก๋านแสดงละครอย่างต่างๆ นั้น เฮาใส่อารมณ์ไปตวยตั๋วละครน่ะ ไปยกเอาสมมุติว่าตั๋วเองไปเป๋นนางเอกพระเอกในบทละครนั้นเหีย พอได้ฮับก๋านกลั่นแกล้งกา พอได้ฮับก๋านลงโต้ษลงทัณฑ์ในตางตี้บ่ถูกต้องกา ก็เกิดความบ่สบายใจ๋ ความบ่สบายใจ๋เหล่านั้นมันเป๋น ถ้ามันเป๋นอาหารก็เหมือนกับอาหารตี้เจือด้วยยาพิษ ในเวลานี้ขณะนี้มันบ่แสดงอะหยังออกมา แต่มันเก็บสะสมไว้ในจิตใต้สำนึก วันดีคืนดี อยู่ๆ ก็เกิดอารมณ์เสียขึ้นมา โดยบ่ทราบสาเหตุเนาะ เดี๋ยวก็เกิดความหงุดหงิดงุ่นง่าน อารมณ์บ่ดี ใจ๋บ่จอย อารมณ์บ่จอย ใจ๋บ่ดี ล้วนแล้วแต่มันกระตุ้นมาจากจิตใต้สำนึก ส่งผลออกมา เพราะว่ามันไปทำปฏิกิริยากับธรรมารมณ์ตี้มีอยู่แล้วในจิตในใจ๋ มันบ่แสดงออกมาในทันทีทันใด แต่มันเก็บสะสมอารมณ์บูดๆ เน่าๆ เหล่านั้นไว้ เมินเข้า เมินเข้า มันก็ เถิงเวลามันก็ผลุดออกมา ก็มานึกผ่อ เอ๊ะ ก็บ่มีใผมาเยียะมาหยังหื้อเฮานี่ บ่มีใผมาด่ามาว่ามาหยังเฮานี่ จะได้ว่าอารมณ์ของเฮามันจึงหงุดหงิดงุ่นง่าน อารมณ์เสียตั้งแต่เจ๊านะ กู้เตื้อกู้ตานก็บ่มีเหตุก๋ารณ์หยังเกิดขึ้นนี่นะ ปะกับสิ่งตี้ยั่วยุเข้ามาตางหูตางต๋า ตึงวันตึงวันก็เป๋นอย่างอี้ บ่หันมันมีโขดมีเกียดหยัง แต่วันดีคืนดี วันนี้มันจะได้ว่า ใผว่าอะหยังน้อยก็ตึงบ่ถูกหู อารมณ์บ่จอย นั่นน่ะ คือมันผุดออกมา มันผุดออกมาจากจิตใต้สำนึก เพราะว่ามันไปสะสมไว้หั้นเมินนานเนาะ เมื่อใดบ่ฮู้ เหล่านี้ก็เป๋นเหตุนึ่งตี้ทำหื้อใจ๋ของเฮาขุ่นมัว โดยบ่ทราบสาเหตุ หาต้นหาเหตุบ่ปะ มันไปปะ ลืมไปเหียแล้ว ตี้เฮาไปโขดไปเกียดใผเมื่อใดเมื่อใดนั่นน่ะ มันบ่ได้แสดงออกอะเนาะ มันเก็บสะสมหมักหมมไว้ อันนั้นน่ะก็เรียกว่าอารมณ์บูด อารมณ์เน่าเหล่าเนี้ย วันดีคืนดีมันก็แสดงผลออกมา มันก็เหมือนกับบาปกรรมอะหยังต่างๆ หมู่นี้ก่ะเนาะ วันดีคืนดีมันก็แสดงผลออกมา ขอบคุณ ขอบคุณมาแล้วบ่หาย เดี๋ยวเจ้าของเปิ้นจะรำคาญ ขอบคุณเน่อ เจ้าของสถานีทุกตี้ทุกแห่ง ทุกๆ รายก๋านตี้ฮับสัญญาณจากคลื่นสีขาวเพื่อชาวประชา มีต้านพระสงฆ์องค์สังฆเจ้าหลายรูปหลายต๋นหลายองค์ ปี๋นี้ก๋านทำปฏิทินปี๋นี้นี่ จะพยายามเก็บเอารูปของต้านพระคุณเจ้าตี้เปิ้นจัดรายก๋านตางสถานีนี่นะ สถานีคลื่นสีขาวของเฮาเนี่ย ปี๋แล้วเอาออกบ่เสี้ยง ยังค้างแถมหลายต๋นหลายองค์ ปี๋นี้ก็จะขอลิขสิทธิ์จากเจ้าของภาพเปิ้น จะเอามาลงหื้อญาติโยมได้ฮู้ได้หัน พร้อมกั๋นนั้นก็จะมีรูปอะหยัง รูปก๋านหล่อเตียนพรรษา รูปก๋านหล่อเตียนพรรษา แล้วก็รูปไปถวายเตียนพรรษาเนาะ อันนี้ก็จะเอาลงในปฏิทินในปี๋นี้ แต่จะตันอย่างใด บ่ตันอย่างใด ก่ำลังส่งเข้าโรงพิมพ์ตะวานี่เนาะ โรงพิมพ์เปิ้นจะไปแต่งแหมกำก่อนนะ กว่าจะออกมาได้ จองก่อนได้ก่อนนะ ใผจะเอากี่แผ่นกี่แผ่นก็ว่ากั๋นมา ราคานั้นบ่ต้องว่ากั๋น เต้าใดก็ได้อะ คะแนนมันกุ้มก้าพิมพ์เด้อ กำไรเฮาบ่ว่ากั๋น ขอหื้อมีเหลือสักหน้อย เนาะ บ่ได้หวังกำไร มันเป๋นงานตี้ไม่หวังผลกำไร ขอหื้อได้เผยแผ่ อย่างน้อยๆ ปี๋นี้คาถาแจกไปสองบทเนาะ มีคาถาอะหยังก็ถ้าผ่อเอากั๋นแล้วกั๋น คาถาตี้แจกตางสถานีวิทยุนี่ก็มีหลายบทแล้วนี่เนาะ หัวใจ๋พุทธคุณ คาถาหัวใจ๋พาหุง คาถาอิติปิโสวิเศษ เป๋นคาถาอิติปิโสวิเศษนี่ เป๋นคาถาอัญเชิญสิ่งศักดิ์สิทธิ์เข้ามาประดิษฐานในวัตถุมงคลของเรานะ ญาติโยมนะ เข้าใจ๋นะ คาถาอิติปิโสวิเศษ เป๋นคาถาตี้อัญเชิญสิ่งศักดิ์สิทธิ์ อัญเชิญพุทธคุณ ธรรมคุณ สังฆคุณ อัญเชิญพลังพลานุภาพของสิ่งศักดิ์สิทธิ์ ได้มาประดิษฐาน มายื้อมาใจ๋ในวัตถุมงคลต่างๆ ของเฮา เช่น เฮามีห้องพระ เฮาไปไหว้พระ สวดมนต์ในห้องพระ ในห้องพระของเฮาอาจจะมีพุทธรูปกา หรือจะมีรูปเหมือนของครูบาอาจ๋ารย์กา มีรูปเหมือนของพระพุทธเจ้ากา เวลาเฮาสวดอิติปิโสวิเศษเนี่ย สวดไป สวดไปเนี่ย ตึงวัน ตึงวัน ตึงวันนี่ วัตถุมงคลต่างๆ ตี้ในหิ้งพระของเฮานั้นจะเกิดความศักดิ์สิทธิ์ขึ้นมา นะ เกิดความศักดิ์สิทธิ์ขึ้นมา อย่างแปลกประหลาด นะ ชนิดตี้บ่เกยปะมาก่อน เช่นว่า ในห้องพระของเฮา หรือว่าบนหิ้ง บนตู้ บนหลังตู้ ตี้เฮาอัญเชิญวัตถุมงคลตี้เฮาไปเจ้าไปปู๋จาจากตี้ต่างๆ มา หรือตี้เปิ้นตี้ได้รับแจกจากตี้เปิ้นได้มอบได้ปั๋นมา เฮาเอามาตั้งไว้บนหลังโต๊ะเนี่ย หลังโต๊ะหลังตู้ของเฮาน่ะ แต่ถ้าเฮาบ่อัญเชิญด้วยคาถาอิติปิโสวิเศษนะ ของเหล่านั้นมันก็บ่แตกต่างอะหยังกับตุ๊กตา ต ตี้เฮาไปซื้อมาจากกาดเนาะ ตุ๊กต๋าแมวก็ดี ตุ๊กต๋าอะหยังต่างๆ อะ เออ เพราะวัตถุเหล่านั้นเฮาเอามา บ่ใจ้เป๋นวัตถุมงคลอย่างตี้เฮาเข้าใจ๋ วัตถุมงคลนั้นเปิ้นทำพิธีปลุกเสก ทำพิธีเจริญพุทธมนต์แล้ว แต่ว่าพุทธมนต์ก็ดี คาถาตี้เปิ้นปลุกเสกก็ดี จะอยู่ในวัตถุมงคลของเฮาได้เมินนานเต้าใด เฮาก็จะต้องเลี้ยง เฮาต้องเลี้ยง ต้องผ่อกอย ต้องดูแล ก๋านเลี้ยง ก๋านผ่อกอย ก๋านดูแล บ่ใจ้เลี้ยงด้วยหัวหมู บ่ใจ้เลี้ยงด้วยหัวไก่ แต่เลี้ยงด้วยคาถา อิติปิโสวิเศษ เฮาตั้งนะโมสามจบแล้วก็ท่องอิติปิโสวิเศษไป ทุกวัน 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 มันจะเป๋นก๋านเชื่อมกั๋นระหว่างจิตใจ๋ของเฮา กับวัตถุมงคลต่างๆ เหล่านั้นหื้อเถิงกั๋น แล้วก็พลังแห่งความศักดิ์สิทธิ์ตี้เปิ้นมีอยู่ในจักรวาลเนี่ย เปิ้นลอยไปลอยมาตะหมู่นี้ลูก เออ เปิ้นมีพลังงานของเปิ้น แต่พอได้ยินเสียงคาถาตี้เฮาท่อง เปิ้นอาจจะแวบเข้ามาในห้องพระ ในหน้าพระ มาประดิษฐานอยู่ในวัตถุมงคลของเฮานั้น จะเป๋นพระห้อยคอก็ดี เป๋นพระตี้อยู่บนหิ้ง บนแต้นปู๋จาก็ดีเนี่ย เฮาท่องแล้วเฮาก็ไหว้ สังเกตเน่อ เฮาอาจจะสัมผัสได้ด้วยประสาทตังห้า ประสาทตังหก อาจจะพอเข้าไปในห้องนั้นปุ๊บ อาจจะได้ยินเสียง เป๋นเสียงพิเศษ อาจจะเป๋นเสียงก้อง เสียงก๋อง เสียงดนตรี เสียงสวดมนต์ หรือว่าเสียงอะหยังก็แล้วแต่ เสียงตี้เป๋นมงคลน่ะ อาจจะได้ยินเสียงแว่วๆ ไก๋ๆ แต่อยู่ในห้องเนี่ย หันน่ะ เออ ได้ยินเสียงอยู่ในห้องเนี่ย เซาะหาก็บ่ปะ แต่เสียงนั้นก็บ่ใจ้ดังขนาดนัก พอตี้เฮาได้ยิน อาจจะมีเสียงปาดก้องก๋องวงกา เสียงดนตรีกา เสียงตี้เป๋นมงคลน่ะเนาะ บ่จ่างบอก ได้ยินเสียงก็แล้วกั๋น เออ อันนี้ตางหูอาจจะได้ยินเสียง ตางต๋า เฮาเข้าไปปุ๊บ อาจจะหัน อาจจะหันภาพ อาจจะหันแสง อาจจะหันคลื่นอะหยังสักอย่างนึ่ง วบแวบ วบแวบ ผ่านไปผ่านมา อาจจะมีเหมือนกับพยับแดด พอเพ่งพอแต๊ก็บ่หันหยังเก่า แต่พอคล้ายๆ ก็เหมือนกับ เออ จะมีฮูปฮ่างอะหยังสักอย่างนึ่ง เออ เผลอๆ อาจจะหันพระพุทธรูปกระพริบต๋า นะ พระพุทธเจ้า พระพุทธรูปพับต๋านี่ เออ อันนี้ หรือบางทีเฮาอาจจะหันพระพุทธรูป เออ หน้าต๋ากู้เตื้อบ่อย่างอี้นี่ อันนี้ โอ้ งาม งามขนาด เออ งามเหลือกู้เตื้อ กู้เตื้อเฮามานี่ ยังบ่อย่างอี้นะ เป๋นทองเหลือง เป๋นหิน เป๋นทราย เป๋นมุก เป๋นหยก เป๋นหยังกู้เตื้อก็ธรรมดา ธรรมดา ขี้ฝุ่นนี่ยังจับโคโละไว้นะ บ่ได้ปัด บ่ได้เช็ด แต่วันนี้เฮาเข้าผ่อแล้ว เออ หยังมาดูดีดูงามไปหากู้สิ่งกู้อัน เหมาะ เหมาะนะ ผ่อแล้วจุ่มเนื้อเย็นใจ๋ จุ่มหูจุ่มต๋า เนี่ย คืออาจจะเป๋นพลังของความศักดิ์สิทธิ์ ตี้เปิ้นเข้ามาประดิษฐานอยู่ในสิ่งเหล่านั้น ตี้เป๋นมงคล ในวัตถุมงคลของเฮา แต่ต้องท่องคาถานะ ถ้าบ่ท่องคาถาก็บ่ฮู้จักกั๋นนะ จะไปแวะได้อย่างใด บ่เจิญเปิ้นเนาะ เปิ้นก็ผ่านไปผ่านมานั่นแหละ เถิงมื้อเถิงวันนี่ก็เหมือนกั๋นนะ ในห้องในหอทุกตี้ทุกอณูของจั๊นบรรยากาศนี่มีหมด เปิ้นผ่านไปผ่านมา แต่ว่าเฮาบ่ฮู้ แล้วเฮาบ่ได้เจิญเปิ้น เปิ้นก็บ่ฮู้จะแวะได้อย่างใด ก็เฮาบ่เจิญเปิ้น เออ ถ้าเฮาเจิญเปิ้นด้วยพลังของคาถาอิติปิโสวิเศษนี่ เปิ้นถือว่าอิติปิโสวิเศษเนาะ อัญเจิญสิ่งศักดิ์สิทธิ์ อัญเจิญ เปิ้นใจ๊เจิญพระบรมสารีริก พระบรมธาตุ มาประดิษฐานในวัตถุมงคลต่างๆ ของเฮาในห้องพระ อาจจะหันด้วยต๋า อาจจะส่งมาตางกลิ่นนะ เข้าไปในห้องแล้ว อาจจะสาบกลิ่น เอ๊ะ กลิ่นนี่หยังมาหอมหอมในห้องนี่นะ กู้เตื้อเฮายังบ่หอม เฮายังบ่สาบ แต่วันนี้นี่สาบเป๋นกลิ่นธูป กลิ่นเตียน กลิ่นดอกไม้ เออ จื้นอกจื้นใจ๋ บางครั้งเถิงกับขนลุกขนพองสยองเกล้า ได้สาบกลิ่น กลิ่นนี่มาได้อย่างใด เซาะหาอะหยังก็บ่ปะ จะว่าเฮาต๋ามธูป ธูปเฮาก็บ่เกยมีกลิ่นอย่างอี้กำเตื้อ เอียะ อันนี้ในห้องพระนะ อาจจะได้หันด้วยต๋า อาจจะได้ยินเสียงด้วยหู อาจจะสาบกลิ่นด้วยจมูกเนาะ อาจจะสัมผัสด้วยทางร่างก๋าย เข้าไปในห้องพระ อาจจะขนลุกขนพองสยองเกล้า เส้นขนลุก มีความฮู้สึกว่าร่างก๋ายของเฮาได้สัมผัสกับอะหยังสักอย่างนึ่ง อบอุ่นเป๋นพิเศษอี้นะ เย็นเป๋นพิเศษ ฮ้อนเป๋นพิเศษ อะหยังหมู่เนี้ย อันนี้ก็ถ้าจะเกิดขึ้นได้ก็ต่อเมื่อเฮาท่องคาถานั้นบ่อยๆ ท่องบ่อยๆ บางทีอาจจะสัมผัสด้วยมโนวิญญาณ ทางจิตทางใจ๋ มีจิตมีใจ๋ใค่เข้าไปหาห้องพระ ใค่ไป วันนี้มีจิตใจ๋ใค่ไปไหว้พระบนหลังโต๊ะหลังตู้ บนในห้องพระ พอเข้าไปแล้วฮู้สึกว่าจื้นอกจื้นใจ๋ ทั้งๆ ตี้อารมณ์บูดอารมณ์เสียมาจากตี้อื่นแล้ว ผิดกั๋นเถียงกั๋น พอผ่านเข้ามาในห้องพระ เข้าไปในห้องพระ ลืมสิ่งเหล่านั้นหมด ไปผ่อไปหันสิ่งตี้เป๋นมงคลอยู่ในห้อง อยู่หลังโต๊ะ หลังตู้ หลังโต๊ะ อยู่บนหิ้ง หันแล้วก็เกิดความจื้นอกจื้นใจ๋ มีปีติความอิ่มเอิบซาบซ่านขึ้นมา ซาบซ่านขึ้นมา เกิดพลังอันใดอันนึ่งภายในจิตภายในใจ๋ เป๋นพลังบวก คือพลังดีอะนะ เป๋นพลังในทางตี้ดี นี่คือก๋านสัมผัสโดยทางมโนวิญญาณ ตางจิตตางใจ๋ ถ้าบ่สังเกตก็บ่ฮู้แหละ ต้องสังเกตสังกา บางครั้งเฮาเข้าไปหน้าพระ เฮาผ่อพระพุทธรูป ผ่อสถานตี้ต่างๆ เหล่านั้น เอ๊ะ วันนี้หยังมาห้องพระ หยังมาสกปรกรกรุงรัง ขี้ฝุ่นขี้อะหยังจับเครอะครังไปหมด บ่ดูดี บ่ดูงามกำแล้ว อันนี้ก็เป๋นสิ่งตี้หื้อเฮาได้หันว่า นั่นบ่เป๋นมงคลละ ต้องรีบ ต้องซ่วย ต้องล้าง ต้องขัด ต้องสี ต้องเช็ด ต้องถู ปฏิบัติหื้อดี เนี่ย สัมผัส ก๋านสัมผัส ก๋านผ่อ ก๋านก้อย สิ่งของตี้ดีๆ ในบ้านในจอง บ่ว่าจะเป๋นหลังตู้ หลังโต๊ะ หลังตู้ แม้กระทั่งในห้องพระ ในห้องนอน เฮาปฏิบัติหื้อดี เมื่อปฏิบัติตางก๋านเช็ดล้าง เช็ดล้างขัดสี แล้ว ก็ยังบ่ปอ อันนั้นเป๋นก๋านเช็ดล้างขัดสีภายนอก ต้องมีก๋านซ่วยล้างขัดสีภายใน อิติปิโส วิเศเสหิ อิเสเส พุทธนาเมหิ อิเมนา พุทธตัง โสหิ อิโสตัง พุทธปิติหิ สี่บรรทัดกั๋นเนาะ สี่บรรทัด ท่อง ท่อง แล้วก็เอาไหว้ตวย ไหว้ตวย ท่องตวย ตึงวัน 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 สิ่งศักดิ์สิทธิ์ต่างๆ ตี้เป๋นมงคลเนาะ ตี้เป๋นมงคล ก็จะมาแวะ มาแวะ มาเวียน มาเยี่ยม มาใจ๋ เข้ามาประดิษฐาน อยู่ในวัตถุมงคลต่างๆ ตี้เฮาเคารพนับถือนั้น เพราะเฮาได้เจิญเปิ้นนะ ได้เจิญเปิ้นมาแวะ มาเยี่ยม มาใจ๋ เหมือนกับเฮาเจิญแขกนี่ก่ะ เจิญญาติปี้น้อง เจิญแขกผู้ใหญ่ มีเวลาเจิญไปแอ่วบ้านเน่อ เจิญหลายเตื้อเข้า หลายเตื้อเข้า โอ้ ไปบ้านหมอนั่นหื้อกำมือเต๊อะ มันถามหามันล้ำไป เนาะ มันถามหา ไปปะไหนมันก็เจิญไปบ้าน ปะไหนมันก็เจิญไปบ้าน มีเวลาไปแอ่วหามันหื้อกำ หรือบางอันก็ผ่านไปผ่านมาไปแวะหามันหื้อกำ มันเจิญหลายเตื้อล้ำไป เอ็นดูมัน เอี้ย อันนี้คนนะ รูปธรรมหรือว่ารูปทางด้านวัตถุเนาะ ทางด้านบุคคล ยังมีความสำคัญต่อกั๋นขนาดนี้ แต่ถ้าอิติปิโส วิเศษเสหิ แล้วก็เหนือขึ้นไปกว่านี้อีก โดยความนอบน้อม โดยความเคารพสักการะปู๋จา นี่ เปิ้นจะหนีไปไหน จากหุ่นตุ๊กต๋าธรรมดาธรรมดา ก็จะเป๋นสิ่งตี้ก๋ายเป๋นความศักดิ์สิทธิ์ขึ้นมาได้ ฝากกั๋นเอาไว้เน่อ แจกกั๋นหลายครั้งหลายคราว แล้วก็แจกกั๋นหลายบทมาแล้ว เอาไปท่องไว้ หื้อมันจ๋ำขึ้นใจ๋ อิติปิโส วิเศษเสหิ อิเสเส พุทธนาเมหิ อิเมนา พุทธตัง โสหิ อิโสตัง พุทธปิติหิ อันนี้จะยาวหน่อย สับไปสับมา แต่ก็ดีนะ ดี อิติปิโสวิเศษ หรือว่าอิติปิโสแปดทิศ ตุ๊ลุงแป๋งเป๋นยันต์ลอ เอาเป๋นแผ่นกระดาษ เขียนวงกลมหั้น แล้วก็จักช่องแปดช่องในวงกลม แล้วก็เอาคาถาแปดกำนี่เข้าใส่ อิติปิโส วิเศษเสหิ อันนี้ช่องนึ่งเนาะ สองช่อง สามช่องกำแล้วก็ แล้วก็สับไปสับมา เวลาท่อง แล้วเวลาไปอ่านในยันต์ โอ้ ถ้าใผหันแล้วก็ทึ่งเลยอะนะ แต่บ่ใจ้กำกึ๊ดตุ๊ลุงนะ เปิ้นเยียะกั๋นมาแล้ว แต่ตุ๊ลุงไปสืบทอด ถ่ายทอดเอามา เอามาเป๋นวัตถุมงคลแจกจ่ายกั๋น ก็เป๋นตี้ต้องก๋านของหลายผู้หลายคนอยู่ลู่ โอ้ ปะกั๋นก็แจกกั๋นไป อันนี้มันเป๋นวัตถุมงคลตี้บ่ฮู้จักเสื่อม บ่ฮู้จักหาย บ่เก่าเนาะ บ่เก่า บ่แก่ บ่ทะลุผุพัง บ่ฉีก บ่ขาด ต๋ายไปแล้วก็ยังติดไปภพหน้าจาติหน้า ของดีนี่นะ ท่องได้บ่าเดี่ยวนี้ ท่องได้ ท่องได้แล้วก็จ๋ำเข้าไปในกระดูกดำปู้น จ๋ำเข้าไปในกระดูกดำปู้น เกิดไปในภพใดจาติใดก็ยังจะจ๋ำได้อยู่ เออ เพราะว่าวัฏสงสารนี่บ่มีเก๊าบ่มีป๋าย ต๋ายเกิด ต๋ายเกิด เถิงแม้ว่าจะไปเป๋นสิงสาราสัตว์ ก็ยังจะท่องได้อยู่นะ เออ เฮาได้ยินแมงสัตว์บางอย่างตี้มันฮ้องอย่างตึงมื้อตึงวันนี่ เออ มันอาจจะท่องคาถาก็ว่าได้ แล้วเฮาไปฮู้หยังเนาะ จี้เห็ดแมงจอนเนี่ย จี้ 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 ตึงมื้อตึงวันเนี่ย มันอาจจะท่องสวดกา อาจจะท่องหยังกาเนี่ย แต่ก่อนเกยเล่าหื้อฟังอะเนาะ โอ้ เมินนานมานักแกเน่อ เดี๋ยวนี้มีหลายสถานีนี่ ตี้เปิด ตี้อันได้รับสัญญาณใหม่ๆ นี่ ศรัทธาญาติโยมก็หลายผู้หลายคนเนาะ เออ บ่ได้ยินกำเตื้อนี่ เรื่องเนี่ย เรื่องจี้เห็ดแมงจอนเนี่ย จะฟังก่อนี่ จะเล่าหื้อฟังสักหน่อยเนาะ เอาย่อๆ สั้นๆ เนาะ แต่ก่อนนั้นก็เกยเล่านะ แต่ว่าตั้งมีตี้เปิ้นมาฟังใหม่นี่ก็ เออ มีหลายผู้หลายคนเน่อ ไปฟังหลับเด้อเน่อ เว้ย ฟังนิทานนี่ก่อน นิทานเรื่องจี้เห็ดแมงจอนนี่ มันท่องคาถานะ ท่องบทสวดเลยอะ เออ มีท่องบทสวดอย่างใด มีเรื่องเล่าว่าในอดีตกาลนานมาแล้ว นิทานเนี่ยต้องมีอดีตกาล ในอดีตกาลเมินมาแล้ว มีพระธุดงค์รูปนึ่ง นั่งปักกลดอยู่ นั่งปักกลดอยู่ตี้ใดตี้นึ่งเนาะ อาจจะเป๋นป่าจ๊าป่าเหี้ยวก็ได้ นั่งปักกลด แล้วก็เมื่อคืนมา เสร็จ เมื่อวันเสร็จภารกิจแล้ว ต๋อนก๋างคืนก็เข้าไปนั่งในกลด นั่งทำสมาธิอยู่นะ นั่งทำสมาธิในกลดนั่นแหละ กำหนดลมหายใจเข้าออก หายใจเข้าพุท หายใจออกโธ นั่งขัดสมาธิอยู่ลูก เอาเท้าขวาทับบนเท้าซ้าย เอามือขวาวางบนมือซ้าย ตั้งตัวให้ตรง ดำรงสติให้มั่น กำหนดลมหายใจเข้า หายใจออก หายใจเข้ารู้ หายใจออกรู้ เนี่ย ตุ๊เจ้าตั๋วนั้นก็นั่งกำหนดลมหายใจ นั่งไป นั่งไป ได้ยินเสียงจี้หีด จี้หีดมันฮ้อง ทีแรกก็ได้ยินเสียงเป๋นจี้หีดบ่ดายเนี่ย จิ๊ดจิ๊ด จิ๊ดจิ๊ด แล้วก็ฟังไป ฟังไป เอ้า เสียงจี้หีดตั๋วนี้อย่างเสียงผิดปกติ ชัดเจนขึ้น ชัดเจนขึ้น เออ บ่ใจ้เสียง บ่ใจ้เสียงจี้หีดมันจิ๊ดจิ๊ดบ่ดายนี่ เป๋นว่าเสียงมันสวดมนต์นี่เว้ย เออ เออ เสียงมันสวดมนต์นี่ มันสวดว่าจาใดนะ สัมพุทเท อัฏฐวิสัญจา ทวาทะสัญจา สหัสสะเก ปัญจสัตตะสหัสสานิ นะมามิ ศิรสา หัง เตสัง ธัมมัญจะ สังฆัญจะ อันนี้มันเป๋นทำนองของมนุษย์ ฟังได้เป๋นอย่างนี้ แต่ว่าจี้หีดมันเป๋นทำนองแถมอย่างนึ่ง พอตุ๊เจ้าเปิ้นนั่งไปนั่งไป เออ จิตใจ๋เปิ้นสงบแล้วลูก เปิ้นได้ฌานนี่เนาะ เข้าไปเถิงฌาน ฌานตี้นึ่ง ฌานตี้สอง ฌานตี้สาม ฌานตี้สี่ ใจ๋เปิ้นนิ่งลง นิ่งลง นิ่งลงติ๊กๆ ได้ยินเสียงจี้หีดแมงจรตั๋วนั้นมันฮ้อง ฮ้องเป๋นเสียงสวดมนต์นี่ เออ เป๋นเสียงสวดมนต์ สวดปาฏิโมกข์ เออ เป๋นเสียงสวดปาฏิโมกข์ สวดตี้ตุ๊เจ้าเปิ้นสวดกั๋นในอุโบสถอะนะ ขาดไปเป๋นบั้งเป๋นต๋อน เป๋นบั้งเป๋นต๋อน ตุ๊เจ้า พอเปิ้นเข้าเถิงฌานตี้สี่ปุ๊บ เปิ้นก็ส่งกระแสจิตไปถามจิ้งหรีดตั๋วนั้นก่ะ ว่า อ๋อ จิ้งหรีด ทำไมเธอถึงได้มาท่องสวดมนต์ได้ ท่องสวดมนต์ก็ได้ ท่องปาฏิโมกข์ก็ได้นี่ เธอเกยเป๋นคนมาก่อนกา ตุ๊เจ้าเปิ้นก็เข้าฌานแล้วก็ถาม เข้าฌานแล้วก็ถาม จิ้งหรีดตั๋วนั้นก็ตอบมาว่า แม่นแล้วต้านพระคุณเจ้า แต่ก่อนกระผมก็เกยเป๋นคน แล้วก็เกยบวชเป๋นตุ๊เจ้าเหมือนกับต้านนี่แหละ และก็เกยเดินธุดงค์เหมือนกับต้านนี่เช่นเดียวกั๋น เพราะว่าในก๋างพรรษาผมอยู่ประจ๋ำวัด บ่ได้ไปไหน ได้สวดปาฏิโมกข์หื้อพระสงฆ์องค์สังฆเจ้าได้ฟังทุกๆ 15 วัน จ๋นจ๋ำเข้าในกระดูกดำ ผมบ่ลืม ผมต๋ายเกิดต๋ายเกิดหลายชาติ ผมก็ยังบ่ลืม มาจ๋นเถิงปัจจุบันนี้ ผมด้วยวิบากกรรมบางอย่าง ทำให้ผมได้มาเกิดเป๋นจิ้งหรีดแมงจร ผมก็ยังจ๋ำบทสวดอันนี้ได้อยู่ เอ้า ตุ๊เจ้าเปิ้นก็เลยสงสัย โอ้ วัฏสงสารนี่ยาวไก๋เหลือเกิน จากก๋านเกิดเป๋นคนเป๋นตุ๊เจ้าของต้านเนี่ย แล้วมาเป๋นจิ้งหรีดแมงจรนี่ เรื่องราวมันเป๋นจาใด ไปจาใด มาจาใด ลองเล่าหื้อฟังลอ จิ้งหรีดตั๋วนั้นก็เล่าเรื่องหื้อตุ๊เจ้าพระธุดงค์ได้ฟัง ไหว้สาต้านเจ้า ไหว้สาต้านเจ้าโดยความเคารพ ในอดีตกาลชาติก่อนผมหลายภพหลายชาติมา ผมก็เกยไปเกิดเป๋นมนุษย์ แล้วก็ได้บวชในพุทธศาสนา ท่องปาฏิโมกข์เหมือนกับต้าน ออกพรรษา ผมก็ออกเดินธุดงค์เหมือนกับต้าน มีอยู่วันนึ่ง ผมเดินธุดงค์ไป ในระหว่างตาง ฮู้สึกว่าเข้าไปในป่า เข้าไปในป่าแล้วก็ฮู้สึกว่าฮ้อนนักแก ก็เลยเข้าไปพักอยู่ปื้นต้นไม้ต้นนึ่ง ใก้ๆ กับแม่น้ำ ในระหว่างนั้น ในระหว่างตี้ผมพักอยู่นั้น มีป้อก๊าหมู มีป้อก๊าหมูหมู่นึ่ง เขาไล่ต้อนหมูล่องตางมา มีหมูเป๋น 10 ตั๋ว 20 ตั๋ว ป้อก๊าก็ไล่หมูเข้ามา ไล่หมูผ่านไป ในจ๋ำนวนหมูเหล่านั้นมันมีหมูโตนอยู่ตั๋วนึ่ง หมูปู้ มันฮ้ายเหลือเปิ้น มันฮ้ายเหลือเปิ้น มันชอบแหกหมู่แหกจุม บ่ใค่ไปตวยเปิ้น ป้อก๊าไปฮอดจะไปตวยไล่มัน กำๆ ก็สดออกไปตางนอกหมู่ กั๋นไปได้สักหว่างสักกำก็สดออกไปนอกหมู่ ป้อก๊าไปฮอดจะไปตวยหา ต้องไล่ต้อนมันเข้ามา ในขณะตี้มาเถิง ใก้จะเถิงผมตี้ผมนั่งอยู่นั่นน่ะ หมูตั๋วนั้นมันก็สดมา สดเข้ามาผ่านหน้าผม แล้วมันก็มาบืนปากเข้าใส่ แล้วก็ทักทายผมว่า อุดอุด อุดอุด มันยื่นหน้ามาแล้วก็มาทักทายผม ผ่อปากมันต้วง ผ่อบือๆ มันต้วงยึงยั่งยึงยั่ง พร้อมกับล่อหู บืดๆ อุดอุด เหมือนกับมันจะบอกว่า ต้าน ถ้าป้อก๊ามาถามหานะ ต้านอย่าบอกนะว่าผมมาตางนี้ มันบอกว่าจานั้น แล้วก็ แล้วมันก็เดิน เดิน เดินตวยล่นตวยผ่านหน้าผมไป มันก็ไปซ่อนตั๋วอยู่ในป่าโข่ ใก้ๆ ตี้ผมอยู่หั้นน่ะ ป้อก๊าไล่ตวยหมู ไล่ตวยฮอยมันมา ตวยฮอยมันมา เออ เข้ามาเถิง มันมาเถิงตี้ ป้อก๊ามันมาเถิงผม ตี้ผมนั่ง นั่งอยู่ปื้นต้นไม้หั้น ป้อก๊าก็ถามว่า "ท่านพระคุณเจ้านั่งอยู่นี่เมื่อใด" ผมก็บอกว่า "โอ้ นั่งอยู่นี่หลายชั่วโมงนักแก พักผ่อน เดี๋ยวจะเดินทางต่อ" "อัน ท่านพระคุณเจ้านั่งอยู่นี่เมินเนี่ย ท่านพระคุณเจ้าหันหมูมาตางเพ่พ่องก่อ" หมูตั๋วนึ่งนะ ตั๋วใหญ่ เป๋นหมูปู้ ปากบืนๆ ผ่านมาตางนี้นะ หันฮอยมันมาตางนี้ แล้วต้านหันมันไปตางใดหา ฮอยมันหายไปนี่ ตุ๊เจ้าตั๋วนั้นก็ กำนี้ก็ เอาละ จั้งกะหลาใจ๋กั๋นนะกะ ระหว่างศีลกับธรรม จะยอมเสียอันใด นี่ จั้งใจ๋ จั้งใจ๋กั๋น กะหลากั๋นน่ะ ถ้าเสียศีล ก็จะได้ธรรม เนาะ เออ ถ้าเสียธรรม ก็จะได้ศีล อ้าว หมายความว่าใด หมายความว่า ถ้าเฮาบอกว่าหันไปตางนี้ หมูตั๋วนั้นก็จะต้องถูกป้อก๊ายับมัน แล้วก็มันก็จะต้องเอาไปฆ่าละ เพราะอะหยัง เพราะมันสด แหวก แหวก แหวกหมู่แหวกฝูงมาหลายเตื้อละ ป้อก๊าตึงทำท่าขมึงเถิงละ จะต้องฆ่าหื้อได้อะ ก็จั้งกะหลาใจ๋ ถ้าเฮาบอกว่า หมูไปตางนี้ เออ หมูก็จะต้องต๋าย เพราะเฮาเป๋นคนบอก ถ้าเฮาบอกว่าบ่ฮู้ บ่หัน ทั้งๆ ตี้เฮาฮู้เฮาหันอยู่ เฮาจะว่าบ่ฮู้ บ่หัน ก็ผลได้ก็คือ หมูก็จะต้องบ่ต๋าย เขาจะต้องไปตี้อื่น แต่เฮาต้องเสียสัจจะ เสียธรรม เสียศีล เสียศีลอี้เต๊อะนะเนาะ จุเปิ้นนี่ เออ มุสา ว่าไม่เห็น เสียศีล ตุ๊เจ้าพระธุดงค์จั้งกะหลาใจ๋อยู่หลายมื้อ เออ หลายนาที จ๋นกระทั่งป้อก๊าตั๊กขึ้นมาถาม ว่าใดต้าน หันก่อ ไปตางใด ตุ๊เจ้าตัดสินใจ๋ เฮาตั้งแต่เฮาบวชมานี่ เฮาบ่เกยเสียศีล ศีลข้อตี้ว่ามุสานี่ เฮาบ่เกยเสียเลยแม้แต่น้อย จะใดจะใดก็จะต้องฮักษาศีลไว้หื้อได้ จะต้องฮักษาศีลไว้ เรื่องธรรมนั้นเป๋นเรื่องระหว่างหมูกับป้อก๊าปู้นเต๊อะ หมูตั๋วนั้นมันก็ถ้าฟังอยู่นี่เนาะ ตุ๊เจ้าตรงนี้ขอมันบอกแล้วมันเฮ้ย บอกหมอกขึ้นมานี่กะ จะอาฆาตกั๋นไว้ พอตุ๊เจ้าบอกว่า เนี่ย อาตมานั่งนี่ก็หันมันผ่านไปตางนี้ มันยังมาบืนปากใส่อยู่นี่นะ เออ แล้วก็มันก็สดไปตางปู้นน่ะ ไปตางขวาปู้นน่ะ ตุ๊เจ้าก็ ป้อก๊าก็บอกว่า เออ ขอบคุณครับ เสร็จแล้วป้อก๊าก็ตวยไป ตวย พอป๊นจากตุ๊เจ้าไปก็หันใส่ฮอยหมู เออ มันมาตางนี้กา หมูนั้นก็ได้ยินเต็มหู ว่าตุ๊เจ้าเป๋นคนบอกหื้อป้อก๊า ว่ามันไปตางนี้ ขอกูต๋ายมึงเฮ้ย ขอป้อก๊าฆ่ากูก่อนเน่อ ตุ๊เจ้าตั๋วนี้นะ อาฆาตในใจ๋เอาไว้ ป้อก๊าก็เอาอย่างอั้นน่ะ พอยับหมูได้ก็ลากไป ลากไป พอป๊นตุ๊เจ้าไปได้สักเล็กสักน้อย ป้อก๊าก็จัดก๋านฆ่าหมูหื้อต๋ายไปเลย เพราะว่ามันเก๋เหลือเปิ้น มันชอบแตก แหวกแนว แหวกหมู่ แหวกฝูง เลี้ยงบ่ได้ละ ขืนป่อยไปก็เป๋นตุ๊กข์กับมันเนี่ย บ่เถิงจุดหมายปลายตางสักเตื้ออีกอะ ก็เลยจัดก๋านฆ่ามันเหีย พอฆ่ามา พอฆ่าหมูต๋ายปุ๊บ วิญญาณของหมูก็อาฆาตไว้ จ๋นกระทั่งว่าวิญญาณของหมูไป ล่องลอยไป ไปเถิงตางสามแพร่ง เป๋นตี้ตัดสินของยมบาล ยมราช ตัดสิน ใผจะไปนรก ใผจะไปสวรรค์ก็ต้องผ่านสามแยกนี้ไปก่อน แยกตี้นึ่งมาจากมนุษย์เมืองคน แยกตี้สองไปนรก แยกตี้สามไปสวรรค์ แต่ต้องมาได้ฮับก๋านไต่สวนตี้นี่ หมูตั๋วนั้นก็ไปเถิงสามแยก แต่ยมพิบาลก็ถาม เอ้า เจ้าเป๋นอะไรต๋าย จะไปตางไหน หมูตั๋วนั้นก็รายงาน ผมบ่ไปตางใดอะ ผมจะอยู่นี่ถ้า ถ้าตุ๊เจ้าตั๋วนั้นน่ะ มันบอกหื้อป้อก๊า ผมถูกป้อก๊าฆ่าต๋าย เพราะตุ๊เจ้าตั๋วนั้นเป๋นคนบอก เจ้ายมพิบาลก็ เออ ต๋ามใจ๋นะ ถ้าตุ๊เจ้าต๋ายเมื่อใดก็จะได้มาชำระคดีกั๋น อยู่บ่เปินบ่เมินเต้าใด ตุ๊เจ้าตั๋วนั้นก็ต๋าย มรณภาพ พอตุ๊เจ้ามรณภาพปุ๊บ วิญญาณก็ไปในตี้เดียวกั๋น ไปเถิงตางสามแพร่ง วิญญาณของหมูก็หันละ เออ ดวงวิญญาณของตุ๊เจ้ามาหั้นหม่องล่องหม่องล่อง รายงานหื้อยมบาลเลยตันที ท่านยมบาล มาแล้ว ตุ๊เจ้าตั๋วนั้นน่ะ วิญญาณของตุ๊เจ้าตั๋วนั้นมาละ ตั๋วเนี้ยนี่ ตี้มันจี้หื้อป้อก๊าไปฆ่าผม แล้วตุ๊เจ้าตั๋วนั้นก็ไปเถิงเจ้ายมพิบาล อ้าว ท่านพระคุณเจ้าจะไปตางใด จะไปนรกก็ไปสวรรค์ ไหนสำรวจตรวจตราดูก่อน วิญญาณหมูก็ประท้วงทันที ท่านไปสวรรค์บ่ได้นะครับ เพราะว่าท่านเป๋นคนบอกหื้อป้อก๊ามาฆ่าผม เจ้ายมพิบาลก็ถาม ถ้าอย่างอั้นจะเอาจาใด บ่าเดี่ยวนี้ ตุ๊เจ้า อันนายหมูมันมาถ้าอยู่นี่เมินละ แล้วก็มันก็มาถ้า จะมาถ้าถามตุ๊เจ้า ว่าตุ๊เจ้าเป๋นผู้ตี้ฮักษาศีล ปฏิบัติธรรม เดินธุดงค์มาเป๋นเวลาเมินนาน ตุ๊เจ้าคงจะมีบุญนัก แล้วก็หมูก็บอกว่า ถ้าหากว่าตุ๊เจ้าแบ่งบุญหื้อหมูเกิ่งนึ่ง แบ่งบุญตี้ตุ๊เจ้าฮักษามานั้นน่ะ เกิ่งนึ่ง หื้อหมู หื้อดวงวิญญาณหมู หมูก็จะบ่ไป ก็จะบ่เอาเรื่องเอาราว ก็จะป่อยหื้อต้านไปสวรรค์ แล้วก็ตั๋ววิญญาณของหมูก็จะได้อาศัยบุญของต้านไปขึ้นสวรรค์ตวยกั๋นปู๊นน่ะ ต้านจะตกลงไหม เออ ตุ๊เจ้าก็มากึ๊ดไปกึ๊ดมา เอ กว่ากูจะมีบุญนี่ กูต้องฮักษาศีล ต้องปฏิบัติธรรม ต้องเดินธุดงค์อย่างเคร่งครัด หลายขวบหลายปี๋ จู่ๆ จะมาแบ่งบุญหื้อหมูเกิ่งนึ่งนี่ กูบ่ยอม ไม่ยอม โยมพบาล อาตมาไม่ยอม เนี่ย หมูว่าจาใด ตุ๊เจ้าเปิ้นบ่ยอมว่ะ ถ้าบ่ยอมก็ต้องใซ้เวรผมก่ะ เพราะผมต๋าย เพราะ ตุ๊เจ้าตั๋วนี้ เออ ถ้าอย่างอั้นก็ต้องไปเป๋นหมูแตนผม เออ จะโยมพยาบาลก็ถามตุ๊เจ้า ว่าจะใดตุ๊เจ้า บ่าเดี่ยวนี้หมูมันจะแบ่งบุญของตุ๊เจ้าเกิ่งนึ่งอะ จะหื้อมันก็บ่หื้อ ถ้าหื้อก็แล้วไปหายไป เออ ถ้าบ่หื้อ แล้วหมูมันจะต้องเอาต้านไปเกิดเป๋นหมูแตนมันน่ะ แล้วมันเถิงจะไปตี้ต๋ามคติของมัน ตุ๊เจ้าก็บอกว่า โอ้ จะโยมพยาบาล เรื่องทำบุญทำตาน เรื่องฮักษาศีล เรื่องเดินธุดงค์นี่ ข้าพเจ้าฮักษามาตลอดเป๋นเวลาอันเมินนาน ด้วยความยากลำบาก จู่ๆ จะมาแบ่งหื้อหมูนี่ บ่เอา บ่แบ่ง บ่ยอมแบ่งละ ในเมื่อบ่แบ่ง หมูว่าจะใด ตุ๊เจ้าเปิ้นบ่หื้อว่า บ่แบ่งว่า ถ้าไม่แบ่งก็ต้องไปเป๋นหมูแทนผม ตุ๊เจ้าก็ม้ำมึกนี่ เป๋นก็เป๋นบ่ะ เป๋นได้เถิงกั๋น เออ เป๋นหมูก็เป๋นหมู ไม่สักหมอกได้หั้นก็ อย่างน้อยๆ กูก็มีบุญ เออ เถิงเป๋นหมูก็คงจะได้ไปเป๋นหมูตี้ดีละ เสร็จแล้วจะโยมพยาบาลก็บอก เอ้า ตกลง ตุ๊เจ้าไปเกิดเป๋นหมูแตนหมูตั๋วนี้เน่อ แตนวิญญาณหมู เพราะว่าตุ๊เจ้าได้บอกหื้อป้อก๊า บ่ยอมผิดศีล บอกหื้อป้อก๊า ว่าหมูต๋ายเพราะป้อก๊า เออ หมูต๋ายเพราะตุ๊เจ้า หมูก็เลยหื้อไปเกิดเป๋นหมูแตน ตุ๊เจ้าจะว่าจะใด ตุ๊เจ้าก็ว่า เป๋นก็เป๋นอะ ไปตุ๊กข์ไปยากมันหยัง เป๋นหมู เสร็จแล้วดวงวิญญาณของตุ๊เจ้าก็ไปเกิดเป๋นหมู เป๋นหมูซ้ำไปเป๋นหมูป่า หมูโตน ตั๋วเดียวโดดเดี่ยว เซาะว่าหากิ๋นไป บุญๆ กุนๆ กั๋นไป เออ วันดีคืนดีก็มาท่องบทสวดมนต์ได้อยู่ เออ ท่องได้ก็มากึ๊ดใจ๋ เอ เฮานี่เกิดเป๋นคน เป๋นตุ๊เจ้ามาแล้ว ท่องสวดมนต์อะหยังก็ได้ แล้วมาเดี๋ยวนี้ จาตินี้เฮามาเกิดเป๋นหมูนี่ มาเป๋นหมูแตนหมู แตนหมูตั๋วนั้น กึ๊ดแล้วก็น้อยอกน้อยใจ๋ ก็เลยเดินขึ้นไปบนภูเขา เดินขึ้นไป เดินขึ้นไป กึ๊ดว่าจะไปฆ่าตั๋วต๋าย ละอายแก่ใจ๋ เฮานี่มันซื่อบื้อเหลือเกิน เป๋นตุ๊เจ้าต๋ายแล้วมาเกิดเป๋นหมู ไม่น่าสักหน่อยเลย เออ เดินขึ้นไปบนภูเขา กระโดดลงมากะ ญาติโยมตังหลาย หมูโตนตั๋วนั้นกระโดดลงมา จุน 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 บึ้ง เจ็บ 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 เอาละ แทนตี้จะตก มาต๋ายบ่ดายบ่ดาย ซ้ำบ่ใจ้บ่ดายสักกำ ไปตกใส่ไก่ ก่ำลังฟักลูก ก่ำลังอวบลูกอยู่ โอ้ ลูกน้อย ก่ำลังอวบลูกน้อยอยู่ หมูตั๋วนั้นตกใส่ แม่ไก่ก็ต๋าย ลูกน้อยห้อยข้างก็ต๋าย ดวงวิญญาณก็ไปหายมบาลแถม บอกว่าบ่าเดี่ยวเนี่ย หมูกระโดดลงมาต๋าย หนูหมูก็ต๋าย ข้าพเจ้าก็ต๋าย บ่าเดี่ยวนี้ข้าพเจ้าบ่ยอม จะมาฟ้อง จะมาเอาบุญจากหมูเนี่ย เพราะหมูมันเกยเป๋นตุ๊เจ้า เกยสะสมบุญมานัก ยมบาลก็ถามว่าจะใด พ่อหมู กึ๊ดฆ่าตั๋วต๋าย บ่ต๋ายคนเดียวอะ ปาบ่ปอ ปาเปิ้นมาต๋ายตวยเป๋นหมู่เป๋นจุมเนี่ย ผ่อลอ เออ ตึงแม่ไก่ลูกไก่ จิบจิบจบจบแวดเนี่ย เอาอย่างใด แม่ไก่ก็บอกว่า ถ้าได้บุญจากผีหมูสักหน้อยก็ยอมอะ ผีหมูก็บอกว่า เอาไปได้จะได้บุญ กว่าข้าจะฮักษาได้ กว่าจะ มาปฏิบัติหื้อมันเป๋นบุญ เป๋นผู้มีบุญได้นี่ โอ้ มันเมิน มันยาก ต้องใจ๊ความอดความทน โยมบาลก็ถาม แล้วจะเอายังไง แม่ไก่ก็บอกว่า แม่ไก่กับลูกไก่ก็ปากั๋นยกมือส่องไว้ ถ้าอย่างอั้น ป้อหมูตั๋วเนี้ยต้องมาเกิดเป๋นไก่แตนข้าพเจ้า แตนข้าพเจ้า แล้วข้าพเจ้าก็จะยกโต้ษยกอโหสิกรรมหื้อ หมูก็บอกว่า เอา ไปเป๋นไก่ เอา ไก่ก็ไก่ ก็ไปตุ๊กข์ไปยากมันหยัง โธ่ ก็นั้นก็ไปเป๋นไก่ก็หลายตั๋วลูก ไก่ใหญ่ไก่น้อย ไปเข้าวิญญาณก็เข้าไปอยู่ในร่างก๋ายของไก่ ไก่ หมูไก่ หมูไก่ลูก เดี๋ยวนี้ไปเป๋นหมูไก่แล้ว วิญญาณของหมูเข้าไปอยู่ในไก่ จากเป๋นไก่ ก็ไปเซาะว่าหากิ๋นกับกำนี้เนาะ ไปเซาะว่าหากิ๋นมันหยังอ่ะ ไก่ก็ไปคุ้ยๆ เขี่ยๆ ปะอะหยังก็กิ๋นอันนั้น ปะอะหยังก็กิ๋นอันนั้น ไปปะใส่จี้หี้แมงจองก็สับจี้หี้แมงจองมากิ๋น มันต๋ายไปแถมก็ไปปะใส่โยมบาล โยมบาลก็ เอา อย่างใดน่ะ ป้อหมู ป้อไก่ บ่าเดี่ยวนี้ จี้หี้แมงจองเขาจะมาเอาวิญญาณ จะมาเอาบุญน่ะ แบ่งก่อ ไม่ยอม ไม่แบ่ง เป๋นไหนเป๋นกั๋น เป๋นจี้หี้ก็เป๋นจี้หี้ละ เป๋นแมงจองก็เป๋นแมงจองน่ะ น่ะ ก็เลยก๋ายไปเป๋นจี้หี้แมงจอง อันนี้แหละต้านพระคุณเจ้า เวรกรรม ตี้ผมได้มาท่องสวดมนต์ใก้ๆ ต้านพระคุณเจ้านี่ แต่พระคุณเจ้านั่งสมาธิภาวนาอยู่นี่ ในอดีตผมก็เกยเป๋นพระคุณเจ้าอย่างกับต้าน แต่ด้วยความขี้จิ๊ ด้วยความฮู้เท่าไม่ถึงการ ด้วยก๋านศึกษามา ก๋านศึกษามาข้างเดียว บ่ฮู้จักแบ่งปั๋น ได้จะเอาอย่างเดียว เอาบุญอย่างเดียว แต่บ่ฮู้จักแบ่งบุญหื้อกับคนอื่นสัตว์อื่น ผมก็จึงได้มาตะลอนตะก่อน มาก๋ายมาเป๋นสะปะสะเปด บ่าเดี่ยวนี้ จาตินี้ผมได้มาเกิดเป๋นจี้หี้แมงจอง บ่ได้ไปฆ่าสัตว์ตัดชีวิตอะหยังตี้ไหน แต่ก็บ่แน่ ผมก็อาจจะกิ๋นหิ้นกิ๋นยุงกิ๋นมันหยังหมู่นั้น อาจจะไปเกิดเป๋นสัตว์เหล่านั้นแถมก็ว่าได้ แล้วพระคุณเจ้าก็ระมัดระวังหื้อดีเน่อ อย่าไปเอาผมเป๋นตั๋วอย่าง มีบุญมีกุศลได้บำเพ็ญมาจาใดจาใดก็ขอต้านพระคุณเจ้าแบ่งส่วนบุญส่วนกุศลตี้ได้บำเพ็ญมาหื้อแก่สรรพสัตว์ตังหลาย หื้อเขาเหล่านั้นได้มีความสุขความเจริญในภพในภูมิของตนของตนตี้เกิดมา อันนี้พระคุณเจ้าตี้นั่งปักเกร็ดอยู่ ได้เข้าฌาน แล้วก็ไปอู้กับจี้หี้ตั๋วน้อยๆ ตี้มันฮ้องจี๊จ๊อจี๊จ๊ออยู่ข้างๆ นั่น โอ้ เรื่องเก๊าเรื่องเหง้ามันจะว่าจะเฮอนี่ ญาติโยมตังหลาย เอามาเปรียบเทียบนี่ ลืมไปเหรอ ปอลืมไปแล้วเนี่ย จะเปรียบเทียบกับอะหยังนี่ จะเปรียบเทียบตุ๊เจ้าเดินธุดงค์เนาะ ตุ๊เจ้าเดินธุดงค์ นึกหาบ่ปะละ ฝากไว้เป๋นข้อเตือนจิตสะกิดใจ๋ก็แล้วกั๋นเนาะ ใผจะกึ๊ดได้มากได้น้อยขนาดไหนก็อยู่ตี้สติปัญญาของต้านตังหลายตี้ได้ยินได้ฟัง ได้ฟังธรรมจากพระคุณเจ้าทุกรูปทุกต๋นทุกองค์มาแล้ว ก็ลองเอามาประยุกต์ เอามาประมวล เอามาทบทวนเปรียบเทียบกับเรื่องตี้เล่าหื้อฟังนี่ จะเป๋นจริงบ่เป๋นจริงนะ เปิ้นก็เล่ากั๋นต่อๆ กั๋นมา เรื่องนี้บ่ใจ้เรื่องในประเทศไทย เป๋นเรื่องในเมืองจีนปู้น เปิ้นเล่ากั๋นมา เปิ้นว่าอะหยังก็ ตี้ผู้ตัดสินน่ะ ฮ่องเต้อีกอะ ฮ่องเต้ เออ เป๋นผู้ตัดสินคดี ก็เล่ามาหื้อฟัง ข้อเตือนจิตสะกิดใจ๋ จะได้อย่างใด บ่ได้อย่างใด เออ อู้เถิงคาถาเนาะ ท่องไว้ เอาจ๋นมันจ๋ำเข้ากระดูกดำ เออ แล้วก็มันจะบ่ลืม แล้วแต่ว่า ก๋านท่องคาถาท่องจ๋ำได้เป๋นก๋านดี แต่ถ้ามีปัญญากำกับตวย ก็จะดีเลิศขึ้นไปแถม เออ คาถานั้นก็เป๋นเพียงแต่คาถา แต่ถ้ามีปัญญาสามารถใจ๊คาถาอันนี้ได้ เออ เฮาจะมีปัญญาได้ขนาดไหนหมวกใด ก็จะอยู่ตี้เฮาได้ท่องคาถาบ่อยๆ บ่อยๆ ท่องจ๋นขึ้นใจ๋ ท่องจ๋นจ๋ำ แล้วก็ท่องไปจ๋นเกิดเป๋นสมาธิ เมื่อมีจิตใจ๋เป๋นสมาธิได้ดีแล้ว ปัญญามันก็จะเกิดขึ้นมา เพราะเปิ้นว่า ศีล สมาธิ ปัญญา มันเป๋นไปต๋ามขั้นต๋อน มีศีลก็คือมีก๋านสำรวมระมัดระวัง ระวังก๋าย ระวังวาจาให้ดี แล้วก็ทำสมาธิก็คือก๋านท่องคาถา ก่อนหลับก่อนนอน หรือว่าอยู่บ่ดายบ่ดาย หรือว่าเยียะก๋านอยู่ก็ท่องได้ ปัดบ้านกวาดบ้านเช็ดถูเผี้ยวล้าง บ่มีใผมากวนในอารมณ์ เฮาก็เอาคาถามาท่องขึ้นไปเลย พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง อี้ก็ได้ หรือว่า อะสังวิสุโล ปุสะภุพะ แล้วแต่ว่าเฮาจะมีเจตนาไปใจ๊ในตางใด อย่างอิติปิโส วิเสเสอิ อันนี้ใจ๊ในตางตี้ว่า อาราธนานิมนต์สิ่งศักดิ์สิทธิ์ในสากลโลกเนี่ย ตี้เปิ้นลอยไปลอยมาในบรรยากาศเนี่ย ทุกอณูมีสิ่งศักดิ์สิทธิ์อยู่ ถ้าเฮาได้อัญเจิญเปิ้นมาประดิษฐานอยู่ในวัตถุมงคลของเฮา เฮาก็อาจจะได้ปบได้ปะกับเปิ้น โดยก๋านสัมผัสตางประสาทตังห้า ต๋า หู จมูก ลิ้น ก๋าย เนาะ ประสาทตังหก ใจ๋ อาจจะมีความชุ่มชื่นเบิกบาน สำราญอุรา ชุ่มอกเย็นใจ๋ เกิดปีติปราโมทย์ ขนลุกขนพอง อิ่มอกอิ่มใจ๋ เมื่อเข้าไปในห้อง เมื่อได้หันวัตถุมงคลอันนั้น นี่ฝากไว้กับบรรดาต้านสาธุชนตังหลาย ได้ยินได้ฟังกั๋น เล่าอู้หื้อกั๋นฟังต่อๆ ไป วัน รถปิกอัพ ใผจะเอารถตู้มาถวายก็บอกเน่อ จะได้ปาจาวบ้านไปกั๋นหลายๆ อะ เอารถตู้ขี้เปี้ยก็ได้ รถเก๋ง รถปิกอัพนี่บ่เอาเน่อ บ่เอา บ่ได้เอามาถวาย มีคนถามเอารถเก๋งมาหื้อ หื้อบ่ได้นะตุ๊ลุง หื้อบ่ได้ก็ตึงบ่เอา เออ กั๋นไปรถ ปิกอัพของขะโยมก็ไปได้สักสี่คนห้าคนเนาะ วันพูกจะเดินทางไปตะวันตกแถมเมาะ วันนี้ไปตางใต้ วันพูกไปตะวันตก เออ ก็จะไปสักสี่ห้าคนเนี่ย ตุ๊เจ้าเนาะ เป๋นตุ๊เจ้าไปกั๋น คนบ้านบ่ได้ไป บ่เอาไปอะ คนบ้าน แต่เจ้านี่ไปขายอาติมลูก โอ้ ขายม่วนอะละ ตี้วัดกำแพงหิน ตำบลเทพเสด็จ อำเภอดอยสะเก็ด จังหวัดเจียงใหม่ โอ้ เข้าไปไก๋นักแก ญาติโยมตังหลาย ขึ้นดอยลอยห้วยไป ก็มีศรัทธาญาติโยมไปกั๋นนักกั๋นหลายอยู่เนาะ โอ้ เป๋นตี้น่าปลื้มอกปลื้มใจ๋กับต้านพระครู ต้านพระครูโสภณ บุญญวัฒน์ ถ้าจ๋ำผิดก็ขอสุมาอภัย มีพระเดชพระคุณต้านพระครูหยังก็จ๋ำจื้อเปิ้นบ่ได้ละ สุมา เจ้าคณะอำเภอดอยสะเก็ดไปเป๋นประธานสงฆ์เนาะ ตุ๊ลุงได้นั่ง ตุ๊ลุงได้นั่งต๋นตี้นึ่ง ถัดลงมาก็มีต้านเจ้าคณะอำเภอ แล้วก็ต้านรองเจ้าคณะอำเภอ โอ้ มีพระสงฆ์องค์สังฆเจ้าไปกั๋นนักกั๋นหลาย 40 กว่าต๋น 40 กว่าองค์กว่ารูป ทุกต๋นทุกองค์ก็ไปแสดงความจื้นจมยินดี ตี้เปิ้นได้มีก๋านทำบุญสืบโหราชะต๋า เสริมเพิ่มต่ออายุ จะได้มีสุขภาพร่างกายสมบูรณ์แข็งแรง พร้อมกั๋นนั้นก็ก่อนจะปิ๊กลงมาก็มีญาติโยมได้นำเอาของตี้ระลึกของฝาก อาหารก๋านกิ๋นเนาะ นำมาฝาก มาหื้อปรุงหื้อแต่งกั๋น มาปรุงมาแต่งกั๋น วันพูกกั๋นเน่อ จะทำกับข้าว จะหื้อเขาทำกับข้าวหื้อ เออ ไปตัน โอ้ วันพูกซ้ำจะออกเดินทาง ถ้าจะตันอยู่เฮ้ย จะออกเดินทางสัก 7 โมงป๋าย 8 โมงนี่กั๋นเนาะ กะว่าจะไปรับประทานอาหารฉันเพลกั๋นตังหน้าปู้นน่ะ ก็จะไปร่วมประชุมปรึกษาหารือกั๋นในบางสิ่งบางประก๋าน กับพระสงฆ์องค์เจ้า พระนักเผยแผ่ พรุ่งนี้ปะกั๋นตี้เก่าเวลาเดิม วันตี้ 25 ไปตางใต้ วันตี้ 26 ไปตางเหนือ วันตี้ 1 วันตี้ 1 ได้ไปตางใต้สำละ ปู้น ไปไก๋หน้อย อันนี้ก็ไปปู้นน่ะ สันป่าตองปู้นน่ะเนาะ ไปร่วมงานทำบุญอายุวัฒนมงคลเหมือนกั๋น ต้านพระครูสังวรศีลาภิรักษ์ เปิ้นจะทำบุญอายุวัฒนมงคล วันตี้ 1 เดือนธันวาคม จากวันตี้ 1 ก็ ปู้นน่ะก้า วันตี้ 10 11 เนาะ ธันวาคม อันนี้ก็งานประจ๋ำปี๋ ตี้วัดปากตางเจริญ ปากตางเจริญ วันตี้ 10 วันตี้ 11 ธันวา ทุกปี๋ ไปสวดมนต์ สวดอิติปิโส 108 ศรัทธาญาติโยมเฮาตังหลายฟังอยู่ก็เกียมเนื้อเกียมตั๋วกั๋นเน่อ เซาะรถตู้ขี้เมี่ยงสักคัน จะเอาไปตวยหุ ใผจะถวายก็บอกเน่อ เออ แม่อุ๊ยบ้านวันตกบอกว่า นั่นเต๊อะ เออ เอาบุญมาฝากกั๋นเน่อ เอาบุญมาฝากกั๋น ตะวันตกนั่งปลก จะไปเซาะกิ๋นข้าวนุงงาสักตี้ก่อน ก็ถ้าเปิ้นมาก็คงจะได้ไปเนาะ ถ้าเปิ้นมาก็คงจะได้ไป ออกมาสมภาษาแล้วนี่ ถ้าจะมาละก้าเนาะ ญาติโยมท่านพระคุณเจ้าบางรูปบางองค์ อ้าว คุณโยมน้องพร ชัดเจนดีหลวงปู่ อนุโมทนาเนอะ ถัดมาคุณโยม ฟังอยู่เนอะเจ้าตุ๊ลุง เพลงตุ๊ลุงม่วนดีเจ้า เฮ้อ ไปตันเปิดเพลงเมื่อใด แต่จริงเพลงตุ๊ลุงมีน่ะ เออ แต่ต้วงอีกอะเดีย เดี๋ยวจะเปิดเพลงหื้อฟังเนอะ ต๋อนท้ายๆ จบก็จบ บ่จบก็แล้วหั้นน่ะนะ คุณโยม ตะกี้ใผ คุณโยมสุดา โยมสุดา บ้านห้วยเข้ากำ จังหวัดพะเยาเนาะ ชัดเจนดี มีแม่อุ๊ยเดือนเพ็ญ ทิมวาง กราบไหว้สาตุ๊ลุง มีภาพนี้ก็ อ๋อ มีแล้ว แม่อุ๊ย ส่งภาพหมู่นี้ไปทำปฏิทินนะ บ่ฮู้ว่าจะได้ภาพใด แล้วแต่นายช่างของเปิ้นเนอะ กราบไหว้สาตุ๊ลุงฟังอยู่เนอะ ขออนุโมทนา เดี๋ยวทักทายเปิ้นตังไลน์ก่อนเนอะ มีใผ มีแม่อุ๊ย แม่น้อง แม่น้องบ้านสันกำแปง เจียงใหม่ แม่น้องบ้านสันกำแปง เจียงใหม่ ถามว่า ชัดเจนดี วัดฝายหิน เจ้า ดีมาก อนุโมทนา ถัดมามีแม่ขันแก้ว ปันแก้ว อันนี้เมืองป๊าวเนาะ อุ๊ยเนาะ ไหว้สาเจ้าตุ๊ลุงดอย เมืองป๊าว ชัดเจนดี สาธุ อนุโมทนา ขอบคุณขอบใจ๋ นี่มีใผ มีแม่อุ๊ยจันทร์ศรี แม่อุ๊ยจันทร์ศรี แม่อุ๊ยจงดี ในกลุ่มของชมรมผู้ปฏิบัติธรรม ถัดมากลุ่มคลื่นสีขาว แม่เกษณี โอ้ อย่างบ่ฝันเนาะ แม่อุ๊ยเกษณี ถัดมามีใผ มีท่าน อัลโหล อย่ามาได้เว้ยฮะ ท่านครูบา ท่านครูบา ครูบาศรีหมื่น ท่านครูบาศรีหมื่น อันนี้ก็ไปเอาฮูป เอาไปลักเอาฮูปไหนมาเมื่อใดเนี่ย หล่อดีลูเนี่ย ท่านครูบา เนาะ ฮูปนี้หล่อเฮ้ย สิได้เอาไปขายละ กราบไหว้สาเจ้าหลวงปู่ โยมแม่ติดต๋ามรับฟังอยู่ สาธุ สาธุ แม่พิสมัย เขื่อนคำแสน ลำปาง มีใผอีก โยมเพชร คุณยายเพชร คุณยายเพชรคำนวณ ไหว้สาฟังอยู่เจ้าตุ๊ลุง สาธุ แม่อุ๊ยจงดี คุณโยมแม่อุ๊ยจงดี เชื้อกันทา อันนี้ก็บ้านเสาหิน อำเภอฝาง เชียงใหม่ ฟังอยู่ โยมแม่สายฝน จันกุณะ ก่ำลังฟังอยู่ สาธุ อันนี้ใผ อันนี้สุภักดิ์ แสนติ๊บ สันป่าตอง สาธุ สาธุ ฟังอยู่ อันนี้ก็ตอบไปตางไลน์เนาะ ละทักทายกั๋นตางไลน์ ขออนุโมทนาเน้อตี้ทักทายกั๋นมา ได้ตอบพ่อง บ่ได้ตอบพ่องก็ขอสุมาอภัยเน่อ ต่อไปเป๋นตางสาย ตอบตางสาย สายก็คือสายโทรศัพท์ ตะแล็บแก๊บ เอาตานเตียน โยมแม่จงดี เอาตานเตียน เอาตานเตียนลงกะ เออ ตะกี้ใผโทรเข้ามาสองสามคน บ่ตันได้ฮับ เพราะว่ากำลังตอบตี้เปิ้นทักทายมาตางไลน์อยู่ ต๋อนนี้เข้ามาได้เลยเน่อ อ้าว จะตอบฮับตางโทรศัพท์แล้ว 093-272-2499 จะตอบฮับตางโทรศัพท์ ควบกับตางไลน์ไปตวย อ้าว ทองสิทธิ์ ผ้าเจริญ อันนี้กราบไหว้สา ฟังสถานีคนรักพะเยาเจ้า สาธุ สาธุ อนุโมทนา อ้าว ฮับสาย เจริญพร เจ้า ตุ๊ลุงฟังอยู่เน่อเจ้า ใผเอ่ย ท่านแม่บุญไล คงพีเจ้า หนองประมาณ เมืองแป้วเจ้า แม่บัวไล เจ้า อ๋อ บ้านเดียวกับเมืองเขี้ยวนะ กะ เจ้า เขาเล่นบอกจื้อแต๊แหละ บ่ฮู้จักแต๊ เจ้า บ้านนี้เล่นเปิ้นอุ้ยน้อย เออ นั่นกะ เออ เปิ้นฮ้องอุ้ยน้อย อุ้ยน้อย แล้วมาจื้อบอกอุ้ยแก้ว แล้วใผไปฮู้จักเนาะ เออ นั่นกะ เออ เออ ฟังกั๋นหลายก่อ เออ โทรเข้ายากเนาะ เออ เป๋นหยัง เป๋นหยัง ฟังกั๋นต่อไปเน่อ จะหื้อปรับปรุงแก้ไขยังไงก็ว่ามาเน่อ สาธุ สาธุ อนุโมทามิ สายต่อไป 0932722499 เข้ามาได้เลย เจริญพร สวัสดีแม่อุ๊ย เออ ใผเอ่ย รายงานตั๋ว แม่ก้อง ใจคำ อำเภองาว ตำบลบ้านแหง อำเภองาว จังหวัดลำปาง เออ แม่ก้อง ใจคำ อีกอะ เจ้า เออ แม่ก้อง ใจคำ เป๋นตั๋วแทนปี้น้องญาติโยมอำเภองาวเน่อ เจ้า เออ บ่ได้ทักทาย บ่มีไลน์กำแล้วนี่ อำเภองาวนี่ บ่ อันบ่มีไลน์เตื้อนะ อันกับท่านตุ๊ลุง ส่งไลน์มาเต๊อะ ว่าจะไป ว่าตุ๊ลุงบ่ได้เข้าไลน์แบบนี้นี่ เออ ตุ๊ลุงต้องอันนี้ลงมาหานี่กันนะเจ้า เออ แม่อุ๊ยก็บันทึกเบอร์ตั๋วนี้ก่ะ เบอร์ตี้บ่าเดี่ยวเนี่ย เออ เข้าไปเลย มันจะตั้ง มันจะเป๋นไลน์ เฮ้ย บ่ใจ้ บ่ใจ้ แม่อุ๊ยโทรเข้ามาเบอร์หยัง เออ บ่ใจ้ เบอร์นี้บ่ใจ้เน่อ ตุ๊ลุงเบอร์โทรหาโยมแม่ เออ เออ แล้วจะโทรหา เบอร์นี้เจ้า เบอร์นี้เจ้า เบอร์มันหยัง เลขท้ายสองตั๋ว เบอร์หยัง มันมีนักละไป บ่ได้จดจื้อ เลขท้ายสองตั๋ว เลขอะไร สามตั๋ว สามตั๋ว เอา 65 เจ้า 65 65 เออ มีไลน์เนาะ เบอร์นี้เนาะ 65 65 อ้าว อนุโมทนาเน่อ เออ เออ ขอฝากความคิดถึงปี้น้องเมืองงาวทุกคนเน่อ เออ สาธุ สาธุ ผ่านไปผ่านมาเนี่ย บ่ได้ทักทายเปิ้น เออ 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 สาธุ สาธุ เออ เปิ้นบ่ตลก 65 เวลา เจริญพร เจ้า ตุ๊ลุงเด้อ แม่อุ๊ยอินฟังอยู่นะเจ้า เออ แม่อุ๊ยอิน แม่สาบสะเมิง เจ้า สาบสะเมิง ถ้าแม่อุ๊ยถูกรางวัลที่ 1 ซื้อรถตู้หื้อตุ๊ลุงเหรอ เออ ถ้าอั้นก็บ่ต้องรอกั๋นนะเนาะ เจ้า ถ้ามันถูกรางวัลที่ 1 น่ะ ซื้อรถตู้หื้อตุ๊ลุงเลย โอ้ รถใหม่แต๊บ่เอา อ๋อ ของตุ๊ลุงนี่ม่วนเหรอ ของพระครูนะ เออ พระครูไหน บ่ใจ้ ก็ต้านพระครูนั่นน่ะ ของตุ๊ลุงดอยแตนละอ่อน ดอยละอ่อนเนี่ย เออ เออ ของพระครูน่ะเนาะ เออ มาอ่านกะ พระครูปฏิภาณน่ะ ฮู้จักพระครูอยู่ เออ ฮ้องตุ๊ลุงดอย ตุ๊ลุงดอยม่วนกว่ากะ เจ้า ม่วนตุ๊ลุงดอย เออ เนาะ มันใก้ชิดดีลูก อ๋อ ถูกรางวัลตี้ 1 ก็จะซื้อรถตู้คันใหม่หื้อตุ๊ลุงเหรอ ระวังเน่อ นะ ระวังเน่อ เจ้า เจ้า ขอหื้อถูกแต่ ใหม่ๆ แต่นะ อันใหม่เด้อ บ่เอา เอารถขี้เมี่ยงน่ะ เอาใหม่ อันใหม่นะ มันบ่ฮู้ เออ อันเก่า อันมือสอง มือสาม เอามาคิดดู ขอบคุณหลายๆ เจ้า เออ เข้าใจ๋เว้ยๆ กำเดียว เออ กำเดียว กำเดียวจะบ่ตันเปิ้น สาธุ สาธุ อนุโมทามิ เจริญพร เจ้า สาธุเจ้า ไหว้สาเอ่ย ใคร แม่น้อมเจ้า แม่น้อมตาจ๋างเหรอ แม่น้อมตาจ๋าง แม่น้อมตาจ๋าง เวียงหนองล่อง เจ้า แต่ก่อนแม่น้อมก็อยู่ดอยเต่าเหมือนกั๋นเจ้า ก็อยู่ดอยเต่าอี้ น้ำท่วมเจ้า เออ เออ หนีน้ำท่วมเลยมาอยู่ตาจ๋าง เจ้า ตาจ๋างนี่น้ำบ่ท่วมกะ ท่วมแต่มันท่วมแห้ง อันนี้ท่วมบ่แห้งเจ้า เออ เออ นั่นเต๊อะ หนาว หนาว หนาวหรือยัง เจ้า ยังบ่หนาวเต๊อะเนาะ เออ มาบังตออยู่เจ้า เออ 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 ชัดเจนดี ก็ได้เจ้าก็เอาปลาแห้งมาเด้อ เออ อนุโมทนาเน่อ เจ้า สาธุ สาธุ หลับดีฝันดี โชคดีมีชัย 093-272-2499 อันนี้ก็ 093 เหมือนกั๋นนะ 093-7731 เจริญพร เจ้า ตุ๊ลุง เออ ใผเอ่ย จากจังหวัดลำปางเจ้า จากจังหวัดลำปาง บ้านหยัง ตำบล บ้านหนองกล้วยเจ้า ก่ำลังโทรมาครั้งแรก เคยเข้าไปหาตุ๊ลุงสองสามเตื้อแล้วเจ้า กะ อ๋อ ตุ๊ลุงตี้ตุ๊ลุงเล่าตะกี้นะ ความหมายบอกว่า คนเฮาคือต้องฮู้จักแบ่งปัน เวลามีบุญก็ฮู้จักแบ่ง เวลามีกิ๋นมีใจ๊ก็ฮู้จักแบ่งคนตี้ด้อยกว่า มันก็เจ้าเปรียบเทียบอย่างอี้มันก็เจ้า ก็ประมาณนั้นเนาะ เจ้า บ่ดีขี้จิ๊ บ่ดีขี้จิ๊ ไว้คนเดียว เวลาเฮาตกยากลำบาก เฮาก็จะมีคนแบ่งปันตอบเนี่ย ถูก เช่นว่า ฮู้ว่า เวลาเฮายามคับขัน เฮามีน้ำใจ๋กับคนอื่น คนอื่นก็จะมีน้ำใจ๋กับเฮาเนี่ย เออ แต่ข้อสำคัญเฮาจะไปตั้งความหวังไว้นะ เจ้า เฮาบ่ต้องไปตั้งความหวัง เออ เฮาบ่ต้องไปหวังสิ่งตอบแทน เจ้า หวังว่าเขาจะมีความสุขจากก๋านหื้อของเฮาได้อย่างใดเต้านั้นน่ะเนาะ เจ้า เขาจะได้มีความสุขก๋านหื้อของเฮา เฮาก็บ่ต้องไปหวังจริงว่า สิ่งนั้นตี้เฮาหื้อเขาไป เฮาจะไปหวังว่าเฮาจะต้องได้มาสักวัน เฮาบ่ต้องหวัง แม่น แต่ว่า แม่น เถิงเวลามันจะได้มาโดยวิธีใดก็แล้วแต่ อันนั้นกรรม อันนั้นเป๋น เช่นเฮา เออ สมมุติว่าวันนี้เจ้ามีเงินอยู่ 100 เนาะ เออ เออ ว่า เอ๊ะ วันศุกร์เฮาจะเอาตังค์ตี้ไหน เฮาคิดบ่เถิง อยู่ดีๆ เฮาก็มีงานเข้ามา มีคนมาซื้อมาของ ซื้อของของเฮา หรือว่ายื่นแบ่งปันหื้อเฮาเนี่ย เหมือนเฮาไปแบ่งปันหื้อผู้อื่นเนี่ย ถูกต้อง เจ้า คิดได้ถูก ไหว้สาเจ้า อนุโมทนา เจ้า สาธุ สาธุ หลับดีฝันดีเน่อ สาธุ ได้ข้อคิดเตือนจิตสะกิดใจ๋ จากก๋านเล่าก๋านฟังก็ม่วนใจ๋ดี มีปัญญาเกิดเนาะ เจริญพร อะโลโล ขะโยมมาบ่าเดี่ยวนี่เฮ้ย ครับ เออ มีคนเดียวอีกก็ว่าจะได้นี่ ฮะ ป้อหนาน ครับ ป้อจายมันตึงมีคนเดียวอีกอะ หมู่หน้าเขาตึงบ่โทรก็ว่าจะได้ป้อจายนี่ ถ้าจะบ่ตันแม่ญิงนี่เนาะ ครับ เออ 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 โอ้ อนุโมทนาแต๊ๆ เออ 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 ถูกต้องเลย อ้าว สาธุ สาธุ อนุโมทนา ป้อหนานก็ฮักษาสุขภาพดีๆ เน่อ เออ จะได้อยู่เป๋นร่มโพธิ์ร่มไทรหื้อลูกหื้อหลานต่อไป สาธุ หลับดีฝันดี ป้อหนานประเสริฐ บ้านนาแดง อำเภอนาน้อย จังหวัดนาใหญ่ เจริญพร อ๋อ ไหว้สาเจ้า หลวงปู่เจ้า คือใผนี่ เจ้าอยู่เหล่าป่าก๋อย ตำบลน้ำดี อำเภอป่าซาง จังหวัดลำพูนนะเจ้า เออ เหล่าป่าก๋อย ชัดเจนดีเนาะ ก่ำลังติดอะ เออ ติดไปเจ้าสาย อะโลโล ถ้าบ่ตั้งใจ๋แต๊ว่านี่บ่พดอะเนาะ เจ้า อ้าว ก็เป๋นอันนั้น วันนั้นหลับไปเหีย วันนี้อดหลับนะ เออ จะอดหลับ จะฟังจ๋นได้เนาะ จะเอาจ๋นได้อีกอะ เออ แม่นจ้ะ เจ้า ไหว้สานะเจ้า อนุโมทนาสาธุเน่อ เจ้า หลับดีฝันดี แม่อุ๊ยจิ๋น คาถาตุ๊ลุงท่องก่อนนอนทุกคืนเจ้า บ่ว่าจะไปไหนจะท่องประจ๋ำเจ้า ดีมากเลย เยี่ยมเลยแม่อุ๊ย แม่อุ๊ยจิ๋น แม่ขจารย์ เจริญพร นมัสการครับ เออ สดมาแล้ว ครับ แฟนพันธุ์แท้สดมาแล้ว กะเดี๋ยวว่ามีก้าป้อหนานคนเดียวกาย เฮ้อ หม่องนี้ยังสดมาแทรกนี่ อั้น อย่างคนพันธุ์แท้อยู่ อู้บ่จบสักกำ สายตัดไปเห สายนี้เข้ามาแล้วนี่ เจริญพร ใครเอ่ย กราบไหว้สาเจ้าหลวงปู่ อะโลโล เป๋นว่านางสาวอัน นางสาวนิลลักษณ์กะ มาจากนันทาราม อำเภอฝางเจ้า นันทาราม อำเภอฝาง โยมสมศรี สิทธิเดช อ๋อ โยมสมศรี อยู่ใก้วัดก่อ อยู่ใก้วัดนันทาราม เออ ใก้วัดนันทารามก่อ เจ้า เออ แต่มันบ่ใก้วัดโสภิตนารามนะ เออ เออ แม่ แล้วก็บ่บอกล่วงหน้า ทำอันนั้นแบบนั้น เออ มังสุราษฎร์อะ ได้ทำมังสุราษฎร์ถวายหลวงปู่ เออ แรงกับที่ลุงบอก เอา ทำเจบ่ตันก็เอาเจอเอาก่ะ ถ้าเจบ่ตันก็เอาเจอเน่อ เจ้า ไม่เลือกอยู่แล้ว เอ็นล่ะเนาะ เจ้า เออ ถ้าได้ก็ดี อ๋อ จองกี่แผ่นจ๊ะ เจ้า เอ๊ะ เขาไม่เอาหื้อแผ่นเนาะ เอาภาพไปตี้แม่จงดีอะ ตี้แม่จงดี เออ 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 โอ้ แม่จงดีต้องจองนักๆ อะ ปี๋นี้จะเอาไปหื้อแม่จงดีหลายๆ แผ่นหน่อย เจ้า เอาไปแจก เอาไปแจกละอ่อนเขา เจ้า ละอ่อนชมรม ละอ่อนตางนันทารามตวยเน่อ เออ ละอ่อนนันทารามตวย อนุโมทนา สาธุ เจ้า สาธุ สาธุเจ้า เออ รายงานตั๋วเน่อ วันพูกนะ เจ้า เออ สาธุ สาธุ 093 272 2499 093 272 2499 เจริญพร เออ นั่นก็กี้จะได้ว่าตัดไป เออ บ่ฮู้ มันเป๋นจั่งใดบ่ฮู้ เออ แสดงว่ามันหยุดไปกะ สายอื่นเปิ้นแทรกเข้าได้อะ เออ น่าก็ โอ้ เล่นตัดหน้าผมอะ ขออัน มันจะว่าฟันแท้ เออ แฟนแท้ก็บ่แท้อีกอะ ร้องพะเลาะอีกอะเนาะ แม่นแล้วครับ เออ เออ เอา เล่นอย่างเชิงกั๋นนี่ ดี ดีมากเลยครับเนาะ ฮะ เทศน์นี่ดีมากเลยครับเนาะ เออ เลยครับเนาะ เขามีบังอาจ ชมเกินไป โอ้ เทศน์ไปเยียะม่วนขนาดเลยครับเนาะ ชมเกินไปรับไม่ได้ สมัยก่อนใจนะครับเนอะครับ ขอบคุณหลายๆ เนอะ ขะโยม ครับ ครับ วันนี้ได้ขะโยมสองคนละ ครับ สาธุ โชคดีมีชัย ได้ขะโยมสองคน คนตะวันตกกับคนตะวันออก เออ เจริญพร โทรศัพท์เริ่มรวนแล้วเนอะ แม่อุ๊ย อู้ดังๆ เนอะ มันบ่ใค่ออกเสียงตังนอกแล้วเฮ้ย ลุงไหนมา เออ แม่แก้วแม่สาย ฮะ ก็บ่นักสักเต้าใด ประมาณสัก 4-5,000 เล่มนี่ก็ ก่ำลังบ่อั้น เออ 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 อ๋อ มัน ถ้าเขาควายมันว่อง มันถึงได้ เออ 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 ปี๋นี้ก่ำลังว่าว่องแถมมันก็ เออ เออ ไปฟั่งโอนมาเต๊อะเนอะ บ่เอานะ ถ้าปฏิทินมาก่อน ปฏิทินมาเถิงก็โอนไปเนาะ แม่น เจ้า ถ้าปฏิทินมาก็จะโอนไป อันเมื่อก่อนคุณลุงแก้วตี้ดอยน้ำฝางอะ เดี๋ยวนี้ก็ได้ซ้ำแกนไปเลย กะ ลำดีแต๊ เอามาเป๋นยา มันได้เจ้า มันได้กิ๋นตั้งเตื้อนะ กะ โอ้ ถ้าปะตุ๊ลุงก่อนจะบอกหื้อเปิ้นวันพูก ถ้าจะปะอยู่เฮ้ย เนาะ เออ มาไปขออัน ขอหน้าบุญสักหน่อยเนาะ เออ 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 เปิ้นเสะ ของแกนเนาะ สิเป๋นยุคเป๋นยาสักเตื้อ เหล็กหล่นได้กี่ชิ้น โอ้ เออ นั่นน่ะกะ วันพูกจะหื้อเปิ้น อาจจะ ถ้าปี๋นี้ถ้ามันสุกแล้วก็จะหื้อเปิ้นเอาใส่ซองจดหมายส่งไปเนาะ เจ้า เออ อนุโมทนา อันนี้มานี่หื้อเปิ้นคืนถาม โทรมาถามจำถามก็ได้เนาะ ตี้อยู่เนาะ แม่นแล้ว ถ้าปฏิทินมาเถิงก่อน เจ้า แม่อุ๊ยแก้ว เจ้า รายก๋านสุดท้าย แม่อุ๊ยแก้วปิดรายก๋านเน่อ สถานีเปิ้นจะปิด เดี๋ยวเปิ้นจะไล่หำละ เออ หมดเวลา เวลาหมด เออ แม่นกะ หมดเวลา เวลาหมด ก็ขออำลาญาติโยมตังหลายไว้เพียงเต้าอี้ก่อน ไว้โอกาสหน้าเน่อ ปะปบกั๋นแถมใหม่ วันจันทร์ต่อไป สำหรับวันนี้ ความสุขอันใดตี้ได้ปรารถนา ความตั้งใจ๋อันใดตี้ได้ตั้งไว้ ขอความสุขอันนั้น ความปรารถนาอันนั้น จงสำเร็จ จงสำเร็จเหมือนกั๋นกู้คู่กู้คน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง